1 minute. Hare Krishna. Hare Krishna. Hare Krishna, Hare Krishna, Krishna Krishna. Hare Ram, Ram Ram. Hare Krishna, Krishna Krishna, Hare Hare, Hare Ram, Ram Ram, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Ram, Ram Ram, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Ram, Hare Krishna, Krishna Krishna. హరే కృష్ణ. బృందా మాతాజీ స్క్రీన్ షేర్ చేస్తారా? Hare Krishna, Hare Ram, Ram Ram. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Ram. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Ram. Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Ram Ram. Hare Krishna, Krishna Krishna, Hare Hare Ram, Ram Ram. Hare Krishna. హరే కృష్ణ. అందరికీ ఇస్కాన్ మ్యాంగ్లూర్ తరపున కొనసాగుతున్న 18 రోజుల్లో భగవద్గీత అవగాహన తరగతులకు మీ అందరికీ సాదర స్వాగతం పలుకుతున్నాం. దేవాది దేవుడు శ్రీకృష్ణుడు పరమాత్మ నీలో నాలో ప్రతి జీవిలో కొలువై ఉన్నారు. అలాగే పరబ్రహ్మ రూపంలో విశ్వమంతా వ్యాపించి ఉన్నారు. అలాగే దేవాది దేవుడు సాక్షాత్తు తన దివ్య రూపంతో, శ్యామసుందర రూపంతో గోలోక బృందావనంలో ఉన్నారు, కొలువై ఉన్నారు. కాబట్టి భగవంతుడు లేడు, రూపం ఏముంటుంది, ఏది వస్తే అది, ఎంతకొస్తే అంత జనాలు మాట్లాడటం నేర్చుకున్నారు. మన తాతగారిని చూడలేదని, ఆయన ఫోటో లేదని, ఆయన లేదని కాదు కదా. ఆ అవసరము, ఆ సందర్భము, ఆ టెక్నాలజీ లేకపోవటం వల్ల మన సామర్థ్యం లేకపోవటం అనేది నిజంగా అది లేదు అనడానికి కాదు, అది మూర్ఖత్వం అవుతుంది. చూసేటువంటి ఆ సూక్ష్మ దృష్టి, ఆ దివ్య దృష్టి, ఆ భగవత్ చింతన, భక్తి, ఆ పవిత్ర భావన కలిగిన రోజు భగవంతుడు తప్ప ఇంకేం కనబడదు. కాబట్టి దాని కొరకు మనము ఎన్నో వందల వేల లక్షల జన్మలుగా భగవంతుణ్ణి దూరమై ఉన్నాం. కాబట్టి మనకి మాయా ప్రపంచమే అద్భుతంగా కనబడుతుంది. కాబట్టి ఇటువైపునే ఉంటది కాబట్టి దృష్టి, వీఆర్ అనేబుల్ టు సీ ద గాడ్. అలా అని చెప్పి దేవుడు లేడని కాదు, దేవుడే ఉన్నాడు, ఇంకేం లేదు. దేవుడే ప్రతి చోట ఉన్నది, దేవుడే. అది గుర్తెరగకపోతే మనమే నష్టపోతాము. కాబట్టి మానవ జన్మ ఉన్నది కేవలం భగవంతుని సాక్షాత్కారం కొరకే. తిను, తాగు, ఎంజాయ్ చేయడానికి అన్ని జీవరాశులు ఉన్నాయి. మిగతా ఏ కంఫర్ట్ జోన్ లో మనం కోరుకుంటున్నామో టెన్షన్స్ లేకుండా ఉన్నాయి అన్ని కూడా. ఒక పిగ్ కానీ, డాగ్ కానీ, మంకీ, దే డోంట్ హ్యావ్ ఎనీ. మనకులాగా అన్హెల్దీ కాంపిటీషన్ లేదు, మూట కట్టేది లేదు, ఇంకేదో చేసే, దేనికి చేస్తామో తెలియకుండానే వాళ్ళు చేస్తున్నారు కాబట్టి నేను చేయాలి, ఇంకొకటి చేస్తున్నారు కాబట్టి వాడెందుకు చేస్తున్నాడు, అసలు నేను ఎందుకు చేస్తున్నాను, నిజమేమీ తెలియకుండా ఉంది. కాబట్టి అలాంటి అద్భుతమైన జీవన రహస్యాన్ని దేవాది దేవుడే అర్జునుని ద్వారా మనకు బోధించిన అత్యుత్తమ గ్రంథం భగవద్గీత. కాబట్టి ఆ భగవద్గీత ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారు ఆ జగద్గురు పరంపరలో కృష్ణుడి ద్వారా, బ్రహ్మ ద్వారా, నారద ద్వారా వచ్చిన గురు పరంపరలో 32వ గురువు వారు డైరెక్ట్ గా ఆయన భగవంతుడి యొక్క నిజమైన శాస్త్రాన్ని వారి గురువు నుంచి విని నేర్చుకుని, ఏ గురువు నుండి, ఏ గురువు భగవంతుణ్ణి సాక్షాత్కారం చేశారో ఆ గురువు నుండి
వారు ఎక్కడి నుంచి పొందారు? సాక్షాత్కారం చేసుకున్నటువంటి నుంచి. అట్లా అట్లా ఎవరి నుంచి పొందారు? కృష్ణుడి నుంచి వచ్చిన పరంపరలో వారు భగవంతుణ్ణి పొందినటువంటి భక్తులు వారు చెప్పారు. అందుకనే భగవద్గీత యాజ్ ఇట్ ఈజ్ ని ఇస్కాన్ అన్ని చోట్ల ఉంది ప్రపంచంలో, మ్యాంగ్లూరులో కూడా ఉంది. కరోనా టైంలో ఏం చేయాలో అందరూ టెన్షన్లో ఉన్న టైంలో నమనిష్ట దాస్ ప్రభుజీ, శ్రీ వాసాంగాన్ దాస్ ప్రభుజీ మిగతా వాళ్ళ సహకారంతో మనకు ఆన్లైన్ కోర్సు మొదలుపెట్టారు. 34వ బ్యాచ్ కొనసాగుతోంది. కాబట్టి దిగ్విజయంగా 8 లక్షల పైగా ఆన్లైన్లో ప్రపంచవ్యాప్తంగా ఉన్న భక్తుల్ని ఒకటి చేసి ఏ కష్టం, ఏ నష్టపడకుండా, ఏ ఇబ్బంది లేకుండా భగవంతుని తత్వాన్ని మనకు తీసుకొచ్చారు. గురుదేవులందరికీ ధన్యవాదాలు తెలియజేస్తూ గురు ప్రణామం తెలియజేసి ముందుకు వెళ్ళే ప్రయత్నం చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపకథా మహ్యం దదాతి స్వపదాంతికం. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ధన్యవాదాలు. భగవద్గీతలో మొత్తము 18 అధ్యాయాలు చెప్పబడ్డాయి. సో దాంట్లో 6 3 విభాగాలుగా చేస్తే మొదటి 6ని అన్న ఇంట్రడక్షన్ అనుకుంటాం. అంటే ఏమేమి యోగాలు ఉన్నాయో జ్ఞాన యోగ, కర్మయోగ, అష్టాంగ యోగ, భక్తి యోగ గురించి ఇంట్రడక్షన్ ఇవ్వడం జరిగింది. అట్లాగే 2వ చాప్టర్లో కంప్లీట్ సమ్మరీగా చెప్పారు. 7 నుంచి మిగతా 6, 7, 8, 9, 10, 11, 12 అధ్యాయాలు పూర్తిగా భక్తి గురించి భగవంతుడు చాలా డెప్త్ గా, చాలా స్పష్టంగా, చాలా క్లియర్ గా ఎక్స్ప్లెయిన్ చేశారు. మనందరికీ అర్థం కావడానికి భక్తి ఎంత సులువైనది, ఎంత పవిత్రమైనది, ఎంత పవర్ఫుల్ అన్న విషయాలు బాగా చెప్పారు. కాబట్టి 7 నుంచి 12 అధ్యాయాల్లో భక్తి గురించి నేర్చుకోబోతున్నాం. చివరి 6 అధ్యాయాల్లో ఆ భగవంతుడు మనం జీవనంలో ఇలా ఉన్నాం కాబట్టి భౌతిక బాడీలో ఈ బాడీ ద్వారా ఏం చేయాలి, ఆహారం ఎట్లా తీసుకోవాలి, వ్యవహారం ఎట్లా చేయాలా, ఎందుకంటే ఇదే జీవనంగా కొనసాగుతుంది. మనకు ఈ శరీరమే ముఖ్యం అనుకొని జీవిస్తే ఒకనాడు ఎప్పుడు శరీరం వదిలి వెళ్ళాలో తెలియదు, దాచుకొని తిరగలేను. కాబట్టి అది తెలుసుకోవాలి. తెలుసుకొని నిజమైన ధ్యేయం ఎట్లా చేయాలన్నది చివరి అధ్యాయాలు ఇచ్చారు. కాబట్టి 7వ అధ్యాయానికి చేరుకున్నాం. కాబట్టి ఈ 7వ అధ్యాయం జ్ఞాన విజ్ఞాన యోగ అన్నాడు భగవంతుడు. ఏమంటున్నాడు? జ్ఞానము విజ్ఞానము భగవద్ విజ్ఞానం. జ్ఞానం అంటే ఏమిటి? ఏదైనా విషయం తెలియనిది తెలిస్తే జ్ఞానము. ఒక విషయం నాకు తెలుసు, ఇంకొకటికి తెలియదు, నాకు జ్ఞానం ఉంది. మీరు కొత్త విషయం నేర్చుకున్నారు, ఈరోజు మనము జ్ఞానవంతులం అయ్యాం. కామన్ గా ఏదైనా విషయం గురించి అవగాహన కలిగితే జ్ఞానం అంటాం, లేకపోతే జ్ఞానం లేదంటాం. కానీ విజ్ఞానం అంటే ఏమిటంటే ఏ జ్ఞానము ఇంపార్టెంటో, ఏ జ్ఞానము ఎప్పటికీ ఉంటుందో, ఏ జ్ఞానము పరిపూర్ణ స్థితికి చేరుస్తుందో, ఏ జ్ఞానము అత్యద్భుతమో, ఏ జ్ఞానము భగవంతుడిదో అది విజ్ఞానం. కాబట్టి భగవంతుడే సర్వస్వము, భగవంతుడే సర్వదా మనల్ని కాపాడుతారు, భగవంతుడు మనలో ఉన్నారు. ఇలాంటి జ్ఞానం భగవద్జ్ఞానం, విజ్ఞానం. కాబట్టి ఈ విషయాల గురించి మరింత లోతుగా దేవాది దేవుడు కృష్ణుడు మనకు తెలియజేస్తూ ఉన్నారు. 7వ అధ్యాయం 7వ అధ్యాయం. శ్రీ భగవానువాచ మయ్యాసక్తమనః పార్థ యోగం యుంజన్మతాశ్రయః అసంశయం సమగ్రం మాం యదా జ్ఞాస్యసి తచ్ఛృణు. ఏమంటాడు? మొదటి అధ్యాయంలో కృష్ణ భగవానుడు పార్థ అర్జునుడికి చెప్తా ఉన్నారు. ఎందుకు చెప్తున్నారు? అంతకుముందు అర్జునుడు చెప్పాడు, ఆ యోగా అదంతా నా వల్ల కాదు, మనసు చంచలంగా ఉంది కృష్ణ అంటే. ఇప్పుడు చెప్తా ఉన్నాడు ధ్యానం అదంతా కుదరనప్పుడు ఎట్లా ధ్యానం చేయాలో చెప్తున్నాడు. నాయందే సంలగ్నము చేసి మనస్సును నా సంపూర్ణ భావనలో యోగాన్ని అభ్యసించటం ద్వారా నీవు నిస్సందేహంగా నన్ను ఎట్లా సమగ్రంగా తెలుసుకుంటావో ఇప్పుడు చెప్తా అంటున్నా. కాబట్టి అష్టాంగ యోగాలో యమ, నియమ, ఆసన, ప్రత్యాహార, ప్రాణాయామం ఇవన్నీ ఉన్నాయి కదా. అదంతా సిస్టమేటిక్ గా చాలా కష్టం అనిపించింది కదా. అదంతా వదిలేయి, నన్ను తలుచుకుని మనసులో ఎట్లా చేస్తే
నీవు అత్యద్భుతంగామైన స్థితికి చేరుకుంటావు కూడా చెప్తా, విను అని చెప్తున్నాడు. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. కాబట్టి నా నుండి విను అంటున్నాడు, నేను చెప్తున్నాను భగవంతుడు. జ్ఞానం తేహం సవిజ్ఞానమిదం వక్ష్యామ్యశేషత యజ్ఞాత్వా నేహ భూయోన్యజ్ఞాతవ్యమవశిష్యతే. ఏమంటున్నాడు? జ్ఞానము మరియు విజ్ఞానములను కూడిన సంపూర్ణ జ్ఞానాన్ని నీకు ఇప్పుడు నేను సంపూర్ణంగా వివరిస్తాను. అది తెలిసిన పిమ్మట ఏంటట, నీవు తెలుసుకునవలసింది ఏది మిగిలి ఉండదు. అంతే కదా, మనం చాలా విషయాలు తెలుసు అనుకుంటాం, ఇంతే తెలుస్తుంది, అది కూడా మిడిమిడిగా తెలుస్తుంది, అయినా ఎగిసెగిసి పడుతుంటాం అంతా తెలుసు అన్నట్టుగా. ఏమీ తెలియదు, మనకి ఏమీ తెలియదు. ఏ నాలెడ్జ్ మనం తెలుసు అనుకున్నామో అదే తెలియదు, ఇంకా తెలియనిది అయితే అనంతంగా ఉంటుంది. కాబట్టి ఎవరు జ్ఞాని, నాకేం తెలియదు అనుకుంటేనే జ్ఞాని. మరి ఏం తెలియకపోతే ఎట్లా? తెలుసుకునే ప్రయత్నం చేస్తూ ఏం తెలుసుకోవాలి? అనంతమైన జ్ఞానం ఉంది, నాకు తెలిసింది అతి సూక్ష్మము, దేవాది దేవుడు అత్యంతము అయినటువంటి వాడు, ఇది తెలుసుకుంటూ వెళ్ళాలి. కాబట్టి భగవంతుడే మనకు సూచన చేస్తున్నాడు. ఎస్, బి అలర్ట్, ఐ విల్ టెల్ యూ, నేను నీకు చెప్తానయ్యా అర్జున అని నిజమేంటో తెలియజేస్తా ఉన్నాడు. హరే కృష్ణ హరే కృష్ణ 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 హరే. మనుష్యానాం సహస్రేషు కశ్చిద్యతతి సిద్ధయే యతతామపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. ఇదే కదా చెప్పేది భగవంతుడు. ఈ విషయం అంటే ఇంపార్టెంట్ విషయాలు ఎప్పుడు కూడా ఎట్లుంటుందట, అందరూ కోరుకున్నారు. లక్షలాది కోట్లాది మంది ఉంటే కొందరికి ఆలోచన వస్తుంది హైయెస్ట్ ఫిలాసఫీ గురించి. అలా వచ్చిన దాంట్లో కూడా చాలా కొద్ది మంది, ఏ ఒక్కరో ఇద్దరు భగవంతుని తెలుసుకోగలుగుతారు. మ్యారథాన్ లాంటివి పెడతారు కదా, రన్నింగ్స్, అప్పుడు ఏం చేస్తారండి, చాలా మంది బయలుదేరుతారు. 2K రన్, 3K రన్, 10K రన్ పెడతారు. సో స్టార్టింగ్ లో వేలాది మంది కనబడతారు, అలా వెళ్తూ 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 డ్రాప్ అవుతా ఉంటారు. ఇక చివరికి ఒకరు ఇద్దరు 10 మందో చేరుకుంటారు. అంతే కదా, మనం కూడా అంతే కదా. భగవద్గీత ఆన్లైన్ వచ్చింది, చాలా మంది చూసి వదిలిపెడతారు. ఫస్ట్ మనకెందుకు ఇది భగవద్గీత, అమ్ము మనది కాదు విషయం అని, డబ్బులు సంపాదించాలి, ఎందుకు సంపాదించిన అయినా ఎట్లా సంపాదించాలి, హౌ టు మేక్ ప్యూర్ వైట్ మనీ, అది తెలియదు మనకి. కాబట్టి మనం ఏం చేస్తున్నామో కష్టపడుతున్నాం అనుకుంటాం, అది ఏ రకంగా వచ్చిందో మనకి తెలియదు కదా. సో అది ఎట్లా వచ్చింది తెలియదు కదా. అందుకని అది కావాలంటే ప్యూర్ సోల్తో, ప్యూర్ హార్ట్తో చేయాలి. దానికి భగవద్గీత అవసరం. అట్లా చాలా మంది వదిలిపెడతారు, కొద్దిమంది జాయిన్ అవుతారు, జాయిన్ అయినాక కొద్దిమంది స్టార్ట్ అవుతారు. ఇలా 7వ రోజుకి వచ్చేసరికి ఎంతమంది ఉన్నాం సార్ మనం? 33 మంది ఉన్నారు సండే. అలా హండ్రెడ్స్ నుంచి, థౌజండ్స్ నుంచి, హండ్రెడ్స్ నుంచి టెన్స్కి పడిపోతుంది చూడండి. దీంట్లో మనం ఒక 10 మందిమో, 5గురమో, 20 మందిమో ముందుకెళ్తాం. ఇంకా అదే చెప్తున్నాడు భగవంతుడు. ఆరంభించడం ఏదో చేయాలనుకుంటావు, ఓపిక ఉండదు, నాలెడ్జ్ గురించి ఆ విశ్లేషణ శక్తి ఉండదు, ఒక్కొక్క లక్ష్యం గురించి ఏది ఉండదు. చలో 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 అందరు పెడుతున్న మనం వెళ్దామని ఉంటది అని మన గురించే చెప్తుండు. నిజమైన జ్ఞానం నేర్చుకునేవాడు, అలా యథార్థమైన జ్ఞానం నేర్చుకునేవాడు తక్కువ మంది ఉంటారా, ఆ తక్కువ మందిలో మనం ఉండాలని కోరుకుంటున్నాడు. సో అర్జునుని లాగా మనము కావాలి. మీరందరూ అర్జునుడే కాదు, మీ అందరూ నాకు ఇంపార్టెంట్ అని చెప్తున్నారు మనందరి గురించి. హరే కృష్ణ హరే కృష్ణ కృష్ణ కృష్ణ. ఆహా, ఇంపార్టెంట్ చెప్తున్నారు. భూమిరాపో నలో వాయు ఖం మనో బుద్ధిరేవచ అహంకార ఇది యమ్మే భిన్నా ప్రకృతి అష్టదా. ఏమన్నాడు? 8. ఏంటాడు 8? భూమి, జలము, అగ్ని, వాయువు, ఆకాశము. ఈ 5 తెలుసు, పంచభూతాలు. భూమి, వాయువు, ఆకాశము, అగ్ని, జలము. కాబట్టి 5 పంచభూతాలు. మనస్సు ఉంది మనకి, మనస్సును నియంత్రణ చేసే బుద్ధి ఉన్నది. దీంతో పాటు ఒక మిథ్యా అహంకారం ఒకటి. ఇదే కదా అన్నిటికీ కారణం. జన్మ జన్మల నుండి మనము ఏదో ఒక శరీరంలో జీవిస్తూ శరీరమే నేననుకుంటూ, కనబడేదే నిజం అనుకుంటూ, మనకు మనం గొప్ప అన్న భావన ఏర్పాటు చేసుకుంటూ పోతున్నాం కదా. ఆ ఫీలింగ్ ఉంటుంది మనకి, ఇంకా నాకు మించినోడు ఓడి లేడని. కానీ నిజమైన పని చేయాల్సి వచ్చినప్పుడు ఏమీ తెలియదు, ఏమీ చేయము, అతి సూక్ష్మంగా ఉంటాం. ఫీలింగ్ మాత్రం, భావన మాత్రం మిథ్యాహంకారంతో ఉంటుంది. ఇవి 8. కాబట్టి ఈ 5 పంచభూతాలు, భూమి, వాయువు, ఆకాశము, జలము, అగ్ని, దాంతోపాటు మనసు, బుద్ధి 7, 8వది మిథ్యాహంకారము. ఈ 8 అంశాల సముదాయము నా భిన్న ప్రకృతి అయ్యా. భగవంతుడి యొక్క ప్యూర్ పవర్ ఎనర్జీ ఉంది, హ్లాదిని శక్తి.
దాంతో పాటు ఆయన శారీరకంగా ఏర్పడే భౌతిక ప్రకృతి గురించి చెప్తా ఉన్నాడు. ఇదంతా కలిసి ప్రకృతి, ఈ ప్రకృతిలో దీని ద్వారానే మన శరీరం ఇదంతా ఏర్పడుతుంది అని మూలం ఏంటో తెలియజేస్తా ఉన్నాడు. నా శరీరం నాదయా, ఇది నాది, నువ్వెక్కడిది? నీ అమ్మ నాన్నని భగవంతుడు ఇచ్చిండు, తాతని భగవంతుడు ఇచ్చిండు, అసలు బ్రహ్మదేవుడిని భగవంతుడు ఏర్పాటు చేసే కదా, బ్రహ్మ నుంచి కదా సకల జగత్తు వచ్చింది. బ్రహ్మనే ఆయనకు పుత్రుడు, ఆయనకి దాసోహంగా ఉంటారు కదా. మరి మనం ఏం చేస్తున్నాం అంటే తెలుసుకోలేని పరిస్థితిలో ఉన్నాం, మనకు మనమే గొప్ప అన్న ఫీలింగ్ లో ఉన్నాం. కాబట్టి అది చెప్తున్నాడు, మూలం ఎక్కడ? ఈ శరీరం ఏర్పడిందే నా నుంచి కదా, ఇది ఒక నాలో, నా ప్రకృతిలో ఒక భాగము, భౌతిక ప్రకృతి అంతా కూడాను అని భగవంతుడు తెలియజేస్తున్నాడు. హరే కృష్ణ, హరే కృష్ణ కృష్ణ హరే హరే. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహు యయేదం ధార్యతే జగత్. ఒకటి మహాబాహుడైన అర్జున. చూడండి, ఇక్కడ ప్రతి శ్లోకాలో మనము అడ్జెక్టివ్స్ ఉన్నాయి అర్జునకి. ఊరికే అర్జున అనట్లేదు, కుంతిపుత్ర అంటున్నాడు, ఓ గొప్పవాడైన అర్జున అంటున్నాడు, ఇలా వివరిస్తూ ఉన్నారు. ఎందుకు అలా చెప్తున్నారంటే, అర్జునుడు పిరికివాడు కాదు, అర్జునుడు ఒక ఓటమి పాలైన వాడు కాదు, చాలా స్ట్రాంగ్ పర్సన్. స్ట్రాంగ్ కాబట్టి భగవద్ విషయం భగవంతుడిని ఐడెంటిఫై చేసి అడుగుతున్నాడు. అర్జునుడిని భగవంతుడు శిష్యుడిగా స్వీకరించింది. మనందరికీ ఈరోజు 5000 సంవత్సరాలను 100 సంవత్సరాల పైన అయింది, 5100 పైన. ఇప్పటికీ మనం మాట్లాడుతున్నాం, ఎప్పటికీ మాట్లాడతాం అంటే అర్జునుడికి బోధించాడు కాబట్టి కృష్ణుడు సాక్షాత్. అందుకని మహాబాహులో స్ట్రాంగ్ పర్సన్ అంటున్నాడు, కృష్ణుడు అంటున్నాడు. ఊరికేనే కాదు, అంటే మనము కూడా స్ట్రాంగ్ కావాలి, పిరికి కాదు. స్ట్రాంగ్ ఉండి ఇన్సైడ్ అవుట్ సైడ్ భగవంతుని పొందగలగాలి, పొంది అత్యద్భుతంగా పనులు చేయగలగాలి, దేవుని రిప్రజెంటేటివ్ గా చేయగలగాలి అనేది భగవంతుడు. కాబట్టి అన్యముగా న్యూనమైన ప్రకృతిని ఉపయోగించుకుని జీవులను కూడి ఉన్న ఉన్నతమైన శక్తి వేరే ఉంది. ఇట్లా జీవి ఏర్పడడానికి పంచభూతాలు ప్లస్ ఆ 3 8 కలిపింది, రకరకాల శరీరాలు 84 లక్షల రకాలు ఉన్నాయి కదా. ఇది కాకుండా దీన్ని నడిపే శక్తి ఉంది, ఆత్మశక్తి, భగవంతుడి శక్తి. అది లోపల స్పార్క్ ఉంటేనే ఈ శరీరాన్ని పెంచుకుంటున్నాం, జీవించగలుగుతున్నాం. అది పనికి రానప్పుడు, సమయం అయిపోయినప్పుడు, కర్మ ఫలితం తీరినప్పుడు వదిలి వెళ్ళగలుగుతున్నాం. ఎట్లాగైతే మనకు నచ్చిన ఇంట్లోకి వెళ్తున్నాం, కొన్ని సంవత్సరాలు ఉంటున్నాం, నచ్చినప్పుడు, పని ఉన్నప్పుడు, ట్రాన్స్ఫర్ అయినప్పుడు, ఇంకో ఇల్లు కట్టుకున్నప్పుడు మారిపోతున్నాం. సేమ్ లైక్ దిస్. బట్టలు కొనుక్కుంటున్నాం, వేసుకుంటున్నాం, 1 year 1.5 year 6 నెలల నచ్చిన రోజులు కొనుక్కుంటున్నాం, లేదా చినిగిపోయినా, నచ్చకపోయినా, బోర్ వచ్చినా కొత్తది కొనుక్కుంటున్నాం, దీన్ని మార్చేస్తాం. సేమ్ లైక్ బాడీ. ఆ స్పృహ కలగాలి మనకి. శరీరమే నేను అనుకున్నా కాబట్టి సమస్య అంతా వచ్చి పడింది. అయ్యో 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 ఏం జరుగుతుంది, ఏమో చేయాలి, ఈ రెండిటితో సమస్య ప్రజెంట్ టెన్స్ లో ఉండటం లేదు. అందుకని భగవంతుడు ఆ విషయం చెప్తున్నాడు. ఈ శరీరం ఏర్పడేది నా నుంచే, దాన్ని నడిపేటువంటి లోపల ఆత్మశక్తి కూడా నేనేనయ్యా, ఇంకేం లేదు, దాన్ని తెలుసుకో అని భగవంతుడు తెలియజేస్తున్నాడు. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ. మత్తః పరతరం నాన్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. క్లారిటీ ఇచ్చేసారు ఇక్కడ. కాబట్టి ఏమంటున్నాడంటే, ధనంజయ, నాకన్నా శ్రేష్టమైనటువంటిది, ఇంకా గ్రేట్ ఉన్నటువంటిది సత్యం వేరేది లేదంటున్నాడు. ట్రూత్ అంటే ఏంటిది? మనకి ఏమి తెలియదు. నీకు తెలిసింది ట్రూత్ అనుకుంటావు, నీకు తెలిసింది అంతా రాంగే ఉంటుంది. ఎగ్జాంపుల్ చెప్తాను వినండి. సన్ రైజెస్ ఇన్ ద ఈస్ట్ అని సింపుల్ ప్రజెంట్ కి చిన్నప్పటి నుంచి ఎగ్జాంపుల్ ఇస్తారు. అది ఇంగ్లీష్ కి అండ్ యూనివర్సల్ ట్రూత్. సన్ రైజెస్ ఇన్ ద ఈస్ట్, సూర్యుడు తూర్పున ఉదయించును. తూర్పు అంటే ఏంటండి అసలు? వాట్ ఇస్ తూర్పు? కెన్ యూ ఐడెంటిఫై? చెప్పలేం. సూర్యుడు ఎటు వస్తాడు? తూర్పు సార్ అంటాం. మరి సూర్యుడు తూర్పున ఉదయించడం ఏంటి? కొంచెం లాజిక్ గా ఆలోచిస్తే సరేనండి అనుకుందాం, సూర్యుడు వచ్చేది తూర్పు, తూర్పు దగ్గర సూర్యుడు. సూర్యుడు ఉదయిస్తాడా? అసలు ఉదయిస్తాడా? సైన్స్ తెలుసు కదా మనకి, కానీ మనం పిల్లలకు చెప్తున్నాం, మనం నేర్చుకున్నాం అదే కదా. రోజు భూమి కదా తిరుగుతుంది, సూర్యుడు అక్కడే కదా ఉన్నారు. భూమిలా తిరుగుతూ ఉంటే మార్నింగ్ 5, 6 కాగానే సూర్యుడు కనబడుతున్నాడు, ఉదయించింది అనుకుంటున్నాం. అలా వెళ్తున్నాడు, మిట్ట మధ్యాహ్నం అయింది, దాని నెత్తిన వచ్చిండు, వెళ్ళిండు, సాయంత్రం అయిపోయింది. మనం కదా తిరుగుతున్నది, భూమి మనం తిరుగుతున్నాం. సూర్యుడు అప్పుడప్పుడు కనబడుతుండు, అప్పుడప్పుడు వెళ్ళిపోతుండు. సూర్యుడు ఉదయిస్తుండు అంటున్నాం, తూర్పున అంటున్నాం. అంటే ఇవన్నీ కూడా మనం ఓన్లీ ఎలా ఇమాజినరీ వర్డ్స్ తప్ప ఇంకేం. విషయం ఏంటంటే, ఇంకా గ్రేట్గా వెళ్తే విశ్వమే కదులుతుంటది, అది వేరే విషయం. టోటల్ విశ్వమే మూవ్ అవుతుంది. అది సైంటిస్టులు కనుక్కున్నారు, అది ఎప్పుడో చెప్పింది శాస్త్రం. విశ్వమే కదులుతుంది మొత్తం, చాపలాగా.
కాబట్టి సత్యం అనేది ఏంటి మనకు తెలిసిందే సత్యం అనుకుంటాం. సైన్స్ అనుకుంటాం కదా సత్యం. ఐన్స్టైన్ గారు ఈక్వేషన్ E=mc² అని పెట్టిండు. దాన్ని బేస్ చేసుకొని ఈరోజు అన్ని ఫిలాసఫీస్ అన్ని అనాలిసిస్ జరిగినాయి. కానీ ఈరోజు సైంటిస్టులు ఏం ప్రూవ్ చేయదలుచుకున్నారు? ఐన్స్టైన్ రాంగ్ అని. వేరేది నడుస్తుంది ఇక తీరం. అట్లా ప్లూటో గ్రహం అని చదువుకుంటాం మనం చిన్నప్పుడు 35 years బ్యాక్ ఉన్న వాళ్ళందరూ. ఇప్పుడంతా ప్లూటో గ్రహమే కాదంటాడు. ఏది వస్తే అది నడుస్తూనే ఉంటుంది. అట్లాంటిది కాదు. ఈ రోజు ఉంది రేపు పోయేది కాదు. నిజమైన జ్ఞానం చెప్తున్నాడు. నన్ను మించిన సత్యం ఇంకొకటి లేదంటే హీఈస్ ద సుప్రీం, హీఈస్ పర్మనెంట్, హీఈస్ ఆనంద, హీఈస్ సచ్చిదానంద. కాబట్టి అన్నింటికీ ఐడియల్, అన్నింటికీ బియాండ్. నీకు ఏం తెలుసో అది దాన్ని అవతల. మనకు అన్నింటికంటే భూమి పెద్దది కదా, భూమి కంటే సూర్యుడు అంతకే తెలుసు. సూర్యుని మించిన నక్షత్రాలు ఉన్నాయి, లక్షల కోట్లు. అవన్నీ అతి సూక్ష్మము భగవంతుడి ముందు. ఇది మనము తెలుసుకోవాలి. కాబట్టి నాకంటే శ్రేష్టమైన సత్యం ఇంకొకటి లేదు. దారమునందు ముత్యాలు కూర్చబడినట్లు, ముత్యాల దండో వజ్రాల దండో ఇంకేదో హారం తయారు చేసుకుంటే ఒక దారమో తీగనో తాడో ఏదో దాంట్లో మనం దాన్ని చేర్చి ఒక హారాన్ని తయారు చేస్తాం. హారం అందంగా కనబడుతుంది, మెడలో వేసుకుంటాం. కానీ ఆ హారం వెనకాల ఏముందయ్యా? వాటిని కలిపి ఉంచి ఒక షేప్ని, ఒక అందాన్ని తీసుకొచ్చింది దారం. అట్లా దారం కనబడినట్లు నేను కనబడకపోయినా సమస్తం నా పైన ఆధారపడి ఉంటుంది. సమస్త విశ్వం మొత్తం నా మీద ఆధారపడి ఉంటది అని భగవంతుడు మనకు స్పష్టంగా తెలియజేస్తూ ఉన్నారు. హరే కృష్ణ. అందుకే ఈశ్వర పరమః కృష్ణ సచ్చిదానంద విగ్రహ అన్నది శాస్త్రం. హరే కృష్ణ. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రణవః సర్వవేదేషు శబ్ద కే పౌరుషం ఋషు. ఏమన్నాడు? కుంతిపుత్ర అన్నాడు అర్జున. చూడండి, అర్జున అంత గ్రేట్ ఎందుకు అయ్యాడు? వాళ్ళ మమ్మీ పెంపకం వల్ల. డబ్బులు ఉన్నాయా లేదా, రాజ్యం ఉందా లేదా, ఎన్ని కష్టాలు వచ్చాయా పట్టించుకోవాలా. సిస్టమాటిక్ లైఫ్ ని లీడ్ చేసిండ్రు, డీల్ చేసిండ్రు పంచపాండవులు. ఎందుకు అంటే వాళ్ళ అమ్మగారు అట్లా పెంచారు. దేవుడు ఏంటి, మనిషి ఏంటి, స్వభావం ఏంటి, ఎట్లా ఉండాలి, ఎంత ధైర్యంతో ఉండాలి, ఎంత ఓపికతో ఉండాలి, నిజాయితీగా ఉండాలి. కాబట్టి పెంపకం నుంచే వస్తుంది జనరల్గా. అదే ధృతరాష్ట్రుడు వాళ్ళ ధర్మపత్ని ఏం చేశారు? గాంధారి మాత. ధృతరాష్ట్రుడు కళ్ళు లేవు, ఫిజికల్ గానే కాదు, ఆ గారాబంతో కళ్ళు మూసుకుపోయి పిల్లల్ని ఏదంటే అది గ్రాంటెడ్ పర్మిషన్, ఓకే డూ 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 అన్నాడు. భర్త చూడలేని లోకాన్ని నేను చూడొద్దని గాంధారి మాత కళ్ళే మూసేసుకుంది, గంతలు కట్టుకుంది. వాళ్ళిద్దరు ఏం చేసిండ్రు? నిజంగా ప్రపంచాన్ని చూడలేకపోతే నష్టం లేకపోయేది, వాళ్ళు చేసే పనుల్ని కూడా చూడలేకపోయిండ్రు. పిల్లల్ని సరిగా పెంచలేదు. అందుకని విపరీతమైనటువంటి దుర్బుద్ధితో తయారయ్యారు. సొంత సోదరుల భార్యను అందరిలో అవమానించారు. మామూలు అవమానం కాదు కదా, వస్త్రాపహరణం, ఘోరాది ఘోరం. శత్రువు కూడా చేయడు కదా, అంత దిగజారు. కాబట్టి ఆ జూదంలో గెలిచినామని హహా అనుకున్నారు. సో అత్యున్నతమైనటువంటి కురుక్షేత్రంలో ఓడించబడ్డారు. కాబట్టి అప్పుడప్పుడు ఓడడం కూడా మంచిదే. నేను పాండవులు ఓడిపోయారు కాబట్టి రాజ్యం వచ్చేసింది. ఏం జరగాలి అది జరిగింది. కాబట్టి చిన్న చిన్న ఓటములకి టెన్షన్ కావద్దు. అందుకే భగవంతుడు చెప్తున్నాడు ఏమని, కుంతిపుత్ర అంటున్నాడు. అందుకే యు ఆర్ గ్రేట్ దట్ బికాస్ ది మదర్ గ్రేట్ కాబట్టి అని. నీటిలో రుచిని నేను, నీటికి ఏం రుచి ఉంటుందండి? చక్కటి రుచి ఉంటుంది. స్వచ్ఛమైన నీరు ఉన్నప్పుడు, నీకు వేసవి కాలం మిట్ట మధ్యాహ్నం విపరీతమైన దాహం వేసినప్పుడు ఒక గ్లాస్ ఫ్రెష్ వాటర్ దొరికితే గుట్టుక తాగుతూ ఉంటే తెలుస్తుంది నీటి రుచి ఏందో. ఆ టైంలో వాసన వచ్చే నీళ్ళు, మురికి నీళ్ళు, ఉప్పు నీళ్ళు దొరికి తాగినాకి, మంచినీళ్ళు దొరికినాకి దాని టేస్ట్ ఏందనేది అప్పుడు తెలుస్తుంది. ఆ నీటిలో ఉండే ఆ స్వచ్ఛమైన రుచి నేనేనయ్యా భగవంతుడు తెలియజేస్తున్నాడు. సూర్య చంద్రులలో కాంతిని నేనయ్యా. వేద మంత్రాలన్నింటిలో ఓంతో మొదలవుతాయి. ఓం పూర్ణమద పూర్ణమిదం, ఇట్లా ఓంతో, ఓంకారం బిందు సంయుక్తం, ఓంతో మొదలయ్యేవన్నీ ఓమే నేనయ్యా. కాబట్టి మొన్నిట్లో భగవంతుడే ఉన్నాడు. ఓం లేదు. ఆకాశంలో శబ్దం నేనంటున్నాడు. శబ్దము తరంగాల రూపంలో ప్రయాణిస్తుంది. నేను ఎక్కడున్నాం, మీరు ఎక్కడున్నారు, నేను మాట్లాడేది మీకు, మీరు మాట్లాడేది నాకు ఎట్లా వినిపిస్తుంది? భూమి ఎంత ఉన్నాం, ఎక్కడెక్కడ ఉన్నాం, ఏ రాష్ట్రాల్లో, ఏ ప్రాంతాల్లో శబ్దం ప్రయాణించి మనల్ని చేరుకుంటుంది. కాబట్టి ప్రయాణం ప్రయాణించే శబ్దం గాలిలో భగవంతుడు. కాబట్టి నరులిలో సామర్థ్యం. 84 లక్షల మందిలో ఏనుగును కూడా మనము గట్టి బంధిస్తాం, ఎద్దులతో వ్యవసాయం చేస్తాం, సూక్ష్మజీవి నుంచి కరోనాను బంధించి చంపేయగలుగుతాం, ఏదైనా చేయగలుగుతాం కదా. ఆ సామర్థ్యం మనకున్నది, ఆ ఇంటెలిజెన్స్, ఆ కెపాసిటీ, ఆ పవర్ నేనయ్యా అంటున్నాడు. అంతే కదా. భగవంతుడు లేకపోతే మనలో వదిలిన రోజు వదిలినట్టే కదా, శరీరం లేకుంటుంది, ఏం లేదు.
కాబట్టి ఎవ్రీథింగ్ గాడ్ రియలైజ్ కండి అవుదాం. అప్పుడు మనలో ఉన్న మిథ్యా అహంకారం తగ్గుతుంది, నిజమైన నేనేంటో తెలుసుకుంటాం. చాలా అద్భుతంగా ఉంటది, చాలా అద్భుతంగా పనిచేస్తాం, గొప్ప వాళ్ళగా మారిపోతాం. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ కృష్ణ కృష్ణ. కాబట్టి ఇక్కడ లిస్ట్ అన్ని శ్లోకాల్లో ఉంది. జలంలో రుచి, సూర్యచంద్రుల్లో వెలుగు, వేద మంత్రాల్లో ఓంకారం, ఆకాశంలో శబ్దం, మనిషిలో సామర్థ్యం, భూమి యొక్క సువాసన. భూమికి చాలా ఫ్రెష్ గా ఉండే భూమి, అడవి ప్రాంతంలో వర్షం పడ్డప్పుడు వాసన వస్తుంది, అది నిజమైన సుగంధం. ఆర్టిఫిషియల్ కాదు, న్యాచురల్ గా ఉండేది ఆ సుగంధం నేనంటున్నాడు. ఆ సుగంధం నుంచే కదా అన్ని చెట్లకి అన్నింటికి మంచి వాసన, అది తీసుకునే కదా ఇచ్చేది మనకి. కాబట్టి అగ్నిలో ఉండే వేడి నేనంటున్నాడు, జీవుల్లో ఉండే జీవనం నేనంటున్నాడు, ప్రాణం. తపస్సు చేసే వాళ్ళు ఆ తపశ్శక్తి నేను. సమస్త ఆస్తిక్యంలో ఆది బీజం. కనబడే వస్తువు జీవి అజీవి ఏది ఉందో అన్నింటికి బీజం ఆయన భగవంతుడు. బుద్ధిశాలులు అనుకున్న వాళ్ళు ఆ బుద్ధి ఆయన్ని. కాబట్టి శక్తివంతుల్లో పరాక్రమ శక్తి ఆయన్ని. కాబట్టి బలవంతులలో బలం ఆయన్ని. ధర్మసూత్రాలు విరుద్ధంగా లేకుండా సో జీవులు ఇంకొక జీవులను ఏర్పాటు చేసే మైథునం భగవంతుడే. కాబట్టి ఆ సృష్టి రహస్యం భగవంతుడు. ఎస్, ఇలా అన్ని కూడా భగవంతుడే. ఏది ధర్మంగా సిస్టమేటిక్ గా లైఫ్ కొనసాగుతుందో అది అది ఎట్లా ఉన్నాం అనేది మనం చాయిస్. పాజిటివ్ సైడా నెగిటివ్ సైడా అనేది మన చాయిస్. కాబట్టి భగవంతుడు ఆయన శక్తులు కొన్ని మచ్చుకు తెలియజేస్తూ ఉన్నారు. ఏ చైవ సాత్విక భావ రాజసాస్థామసాశ్చయే మత్త ఏవేతి తాన్ విద్దిన త్వహం తేషు తే మయి. ఏమంటున్నాడు? సత్వగుణం కానీ రజోగుణానికి కానీ తమోగుణానికి కానీ సంబంధించిన జీవుల భావనలన్నీ నా శక్తి నుంచి ఉద్భవించాయి. 3 గుణాలు ఉంటాయండి. తర్వాత చాలా డీటెయిల్డ్ గా వస్తాయి. ఆ గుణాలను బట్టి మన అటిట్యూడ్, మన క్యారెక్టర్ డిపెండ్ అయి ఉంటుంది. అది ఏది గుడ్డు ఏది బ్యాడో తెలుసుకొని బ్యాడ్ని వదిలి గుడ్డుగా మనం పరివర్తన చెందుకోవచ్చు. అప్పుడు భగవంతుడి వాడిగా మారిపోతుంది. మనల్ని మనం అబ్జర్వ్, ఎంతసేపు ప్రపంచంలో వీడు రాంగ్, వాడు రాంగ్, వాడు రాంగ్, రాంగ్ గవర్నమెంట్ రాంగ్, అందరూ రాంగే కనబడతారు. రాంగ్ కావచ్చు కాక మనలో ఏం రాంగ్ ఉందో మనం తెలుసుకోవాలి. అది చాలా ఇంపార్టెంట్. దాని గురించి 3 గుణాలు ఆయన మన పూర్వ జన్మ కర్మ ఫలితంగా మనం ఏం కోరుకొని ఏం తీసుకొని వచ్చామో అది ప్రారంధంగా మనకి ఇస్తారు. అదంతా నేనే ఇస్తాను కాబట్టి అని చెప్తా ఉన్నాడు. ఒక విధంగా అంటున్నాడు, నేనే సర్వమునకు స్వతంత్రుడై ఉన్నాను, ప్రకృతి గుణాములు నాయనను నేను పాడు. అర్థమవుతుంది కదా? గుణాలన్నీ ఆయన నుంచే వచ్చినా ఆయన మాత్రం స్వతంత్రం, గుణాలకు అతీతుగా ఉంటాడు. మనల్ని కూడా అట్లనే మారమని చెప్తున్నాడు, మారాలని చెప్తూ ఉన్నాడు. కాబట్టి మనం కూడా ఆ గుణాల గురించి పూర్తిగా తెలుసుకొని రజో తమో గుణాలని వదులుతూ సత్వగుణాన్ని పెంపొందించుకుంటూ శుద్ధ సత్వం భగవంతుడి యొక్క గుణాతీత స్థితిని పొందవలసి ఉన్నది. హరే కృష్ణ హరే కృష్ణ. త్రిభిర్గుణమయైర్భావైరేభిః సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్య పరమవ్యయం చెప్తున్నాడు. సమస్త విశ్వం అంటున్నాడు. ఓన్లీ భూమి సౌరమండలం గురించి, సోలార్ సిస్టమ్ గురించి చెప్పట్ల. సమస్త విశ్వము సత్వ రజ తమో గుణాలనడి త్రిగుణములచే భ్రాంతికి గురి అయి, స్వర్గలోకాలు కూడా అట్లాగే ఉంటాయి. నరక లోకాలు అయితే ఇంకా చెప్పేదే లేదు. స్వర్గంలో కూడా ఉంటుందా సార్? ఉంటుంది. కంఫర్ట్ జోన్ ఉంటుంది, కానీ అక్కడ కూడా మనకంటే ఎదుగుతున్న వాళ్ళు చూసి ఈర్ష్య ఉంటుంది, మన రెస్ట్ తీసుకోవాలని ఉంటుంది, అందరిని డామినేట్ చేయాలని ఉంటుంది, అన్నీ ఉంటాయి అక్కడ. కాబట్టి మనం స్వర్గం అంటాం, గ్రేట్ అని. స్వర్గం కూడా వదిలేయాల్సింది. కొన్ని రోజుల పాటు ఎంజాయ్ చేయడానికి ఉండేటువంటి ఒక ప్లేస్ అది, అంతే, మనం పుణ్యకర్మల వల్ల. కానీ అక్కడ పోతే ఆ కొన్ని రోజులు ఎంజాయ్ లాగా అనిపించినా తర్వాత మళ్ళీ ఎక్కడికి వస్తాం, ఎక్కడ జననం స్టార్ట్ చేయాలో తెలియదు మళ్ళీ. కాబట్టి స్వర్గ నరక భూలోకాలు ఇదంతా భౌతిక ప్రపంచమే. ఇది వదిలితేనే ఆధ్యాత్మిక వైకుంఠ. అనేక లోకాలు, దాంట్లో గోలోక బృందావనం అత్యున్నత లోకం, భగవంతుడి యొక్క తుర్యావస్థ స్థితి. కాబట్టి ఆ 3 గుణాలను వదిలేయాలి. అందుకే కదా మనం టెంకాయని ఎంచుకున్నాం హిందూ సంస్కృతిలో. టెంకాయ ఎందుకు కొట్టాలంటే 20 రూపాయలు టెంకాయ భగవంతుడికి ఇస్తే 200 కోట్ల రూపాయలు నాకు ఇవ్వాలని కాదు. నా గుణాన్ని ఒక్కసారి అధ్యయనం చేసి మార్చుకోవటాను. పైన ఉన్న పీచ్ అంతా తీసేస్తాం, కొంచెం చుట్టూ ఉంచుతాం, అదంతా తమో గుణం. సో ఆ పెంకు పటాపంచలు చేయాలి, రజోగుణం. లోన తెల్లటి కొబ్బరి ఉంది, అది సత్వగుణం, అది భగవంతుడికి నివేదించాలి. దాన్ని కూడా కొంత మార్చుకొని లోపల ఉన్న శుద్ధమైన నీళ్లు ఉన్నాయి కదా, కొబ్బరి జలము, అది భగవంతుడి యొక్క స్వరూపం, స్వచ్ఛమైన స్థితి. అలా మనం చేరాలని దానికి అర్థం.
అంటే అప్పుడప్పుడు బిజీ ఉన్నప్పుడు టెంపుల్కి వెళ్ళినప్పుడు మరి నాలో ఏమన్నా తమోగుణం ప్రవేశించిందా, తొలగించుకోవాలి, ఏమేం చేశాను, ఎట్లా అటిట్యూడ్ ఉంది నాది, రజోగుణం ఉందా, డామినేటింగ్ క్యారెక్టర్ పటాపంచలు చేసేసుకుంటా, సత్వగుణాన్ని పెంపొందించుకొని కాస్త భగవంతుని ప్రసాదంగా స్వీకరిస్తా, నా స్థితిని పూర్ణ జలంగా మార్చుకుంటా తీర్థస్వీకరి. ఇది ఏమీ తెలియదు మనకి. కొట్టామా, అది తీసుకొచ్చి తిన్నామా, ఇంకొని వంచామా, నెవర్ థింక్ అబౌట్ ఎనీథింగ్. మన హిందూ కల్చర్లో ఎవ్రీథింగ్ ఈజ్ సైన్స్, ఎవ్రీథింగ్ ఈజ్ ఫిలాసఫీ, ఎవ్రీథింగ్ ఈజ్ హైలీ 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 మీనింగ్ఫుల్. కాబట్టి అది మనం నేర్చుకుని ముందుకు వెళ్ళాల్సిన అవసరం. ఆ త్రిగుణాల గురించి అధ్యయనం చేయాలి. ఇంకా డీటెయిల్డ్గా ఉంటుంది మనకి తర్వాత చాప్టర్స్ లో. ఆ గుణాలు, తమో గుణం అంటే ఇన్యాక్టివ్, ఒకటే గుడ్డిగా గుర్తుపెట్టుకుంటే, ఇన్యాక్టివ్ లేజినెస్ అంతా తమో గుణం అండి. హైపర్ యాక్టివ్ అంతా రజోగుణం. నేనే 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 అన్ని చోట్ల నేనే, అందరిని డామినేటెడ్, నేను ఏం చేయను సరిగా, తర్వాత చూద్దాం, తమో గుణం. తమో వదలాలి, రజోగుణం. సత్వగుణం, నా పరిధి ఏంది, నా లిమిట్ ఏంది, నేను ఏం చేయాలి, నా బాధ్యత ఏంది తెలుసుకొని ఇచ్చేయాల్సిందే. అది భగవంతుని ప్రీత్యర్థం చేస్తే శుద్ధ సత్వం. మళ్ళీ నా కోసమే చేస్తే మళ్ళీ స్వార్థం అవుతుంది. నేను కాదు, నేనున్నాను భగవంతుడి సృష్టిలో, నేను ఒక భాగం. నాకు భగవంతుడు పరమ పిత లాంటి వాడు. ఆయన గాడ్ కాదు, నాకు ఫాదర్ లాంటివాడు అందరికీ. కాబట్టి ఆయన కోసం ఇదంతా చేస్తాను. శుద్ధ సత్వం, వెరీ సింపుల్. ఓన్లీ మన థాట్ ప్రాసెస్ ని మార్చుకుంటే సరిపోతుంది. హరే కృష్ణ, హరే కృష్ణ. దైవీ హేషా గుణమయీ మమ మాయా దురత్యయ మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతితే. కాబట్టి నా మాయ అంటున్నాడు. ఏమంటున్నాడు? త్రిగుణాత్మకమైనటువంటి నా ఈ దైవీ మాయ నిశ్చయముగా దాట శక్యము కానిది. సంసారం సాగరం అంటాం కదా, ఊరికే కొటేషన్స్ వల్లిస్తుంటాం. అలాంటిది ఎందుకు సాగరం లాంటిదంటే, ఈ గుణాల కలయికలో అందరికీ వాళ్ళ వాళ్ళ స్వార్థం ప్రకారం అలా ఉండిపోతాం అంతే. ఇది భగవంతుడి శక్తి. మరి ఎట్లా దాటడం? కేవలం భగవంతుడే దాటిస్తాడు. ఆయనకు శరణాగతి పొందాలి. అర్జునుడి ద్వారా ఆంజనేయ స్వామి లాగా, ఒక అన్నమాచార్య లాగా, ఒక భక్త రామదాస్ లాగా, మీరాబాయి లాగా యూ షుడ్ గెట్ కనెక్టెడ్. ఆ కనెక్టివిటీ ఉన్నప్పుడు ఆయన తీసుకెళ్తారు తప్ప నువ్వు దాటడం ఉండదు. ఎందుకంటే ఇది ఏది చేసినా ఎక్కడో చోట ఊబిలాగా ఉంటుంది. కాబట్టి అలాంటి మాయాశక్తి దాటడం చాలా కష్టము. నన్ను ఆశ్రయం పొందితే నేను తీసుకెళ్తాను అని భగవంతుడు తెలియజేస్తా ఉన్నాడు. శరణు చొచ్చాలి, భగవంతుని సులభంగా దాటుతారట. పెద్ద సముద్రం ఉంది, దాటలేం. అదే చిన్న నీటి గుంట, ఎంత నీటి గుంటట, ఒక అడుగు పట్టేయంట చిన్న నీటి గుంట అనుకోండి, రోడ్డు పైన ఈజీగా దాటేస్తాం. అట్లా ఈ సంసార భవ బంధనాలని సూక్ష్మం చేసేస్తాడు భగవంతుడు. భగవంతుడి వైపు తిప్పుకోవడానికి మనం శరణాగతి కావాలి. భగవంతుడికి కనెక్టివిటీ ఏర్పాటు చేసుకోవాలి. దానికి ఏం చేయాలి? హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. దివ్య మహామంత్రాన్ని స్మరించడం, భావించడం, ఆ భగవంతుడి దివ్యమంగళ రూపాన్ని ఎప్పుడు హృదిలో తలుచుకోవడం. ఈజ్ మూవింగ్, అక్కడ ఉండి మూవ్ అవుతున్నాడు, కళ్ళు బ్లింక్ చేస్తుండు, సో కదులుతున్నాడు, కాళ్ళు చేతులు, ఆ ఫీలింగ్ ఉండాలి మనకి. ఆయన అక్కడ ఉన్నారంటే మనం ఎంత జాగ్రత్తగా ఉండాలి. మన ఇంటికి ఉన్న గెస్ట్ వస్తేనే చాలా జాగ్రత్తగా ఉంటాం. ఆయనకి ఏమి ఇష్టం, అయ్యో మెల్లగా మాట్లాడండి, ఇబ్బంది పడి, పెద్దవాళ్ళు వచ్చినప్పుడు, ఎవరైనా గొప్పవాళ్ళు. అలాంటిది దేవాది దేవుడు. ఏ దేవుడి గురించి వేల లక్షల సంవత్సరాలు తపస్సులు చేస్తారు, ఏ దేవుడు ఎన్ని జన్మలైనా దొరకరు, ఆయన మనలో ఉన్నారు. ఆ ఐడెంటిటీ మర్చిపోయి అల్లరి చేస్తూ ఉన్నాం, బయట వైపు చేస్తూ ఉన్నాం. సీ ఇన్ సైడ్, హి విల్ టేక్ కేర్ ఆఫ్ యూ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. చూడండి మనలాంటి వాళ్ళ గురించి ఎలా చెప్తున్నాడు భగవంతుడు. నమాం దుష్కృతినో మూఢా ప్రపద్యంతే నరాధమా మయా మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రిత. ఏమంటున్నాడట భగవంతుడు? 15వ శ్లోకం. There is 15th శ్లోక. ఓకే, భగవంతుడు సాక్షాత్తు ఈ భూమిపైకి వచ్చినప్పుడట, అవతారం తీసుకొని వచ్చినప్పుడు మొక్కే వాళ్ళు మొక్కుతూనే ఉంటారు, తెలుసుకునే వాళ్ళు. కానీ చాలా మంది మనలాంటి వాళ్ళు ఉంటారు కదా, దుష్టమైన మూడులు, నరాధములు ఉంటారు కదా. సో మనకు భక్తి చేస్తున్నవాడు, ఏం భక్తి చేస్తావు, ఇప్పుడే పెద్ద ఇదైపోయిందా నీకు, చెయ్యి, పని చేయి, డబ్బులు సంపాదించు, ఏంది తెలుసుకొని సంపాదించు, ఎట్లా సంపాదించాలో తెలుసుకో. అందుకని ఏమంటున్నాడు, నరాధములు, ఈ మాయతో జ్ఞానానికి అప్పబడి ఉన్న వాళ్ళు, హరించబడిన వాళ్ళు, దానవ ప్రవృత్తి, రాక్షసంగా ప్రవర్తిస్తూ నాస్తిక స్వభావాన్ని ఈరోజు చాలా మంది బయలుదేరారు. ఆ హిందువుల్లో ఉంటారు,
ముస్లిమ్స్ క్రిస్టియన్స్ మిగతా మతాలు ఎప్పుడైనా దేవుడు లేడని చెప్పగా విన్నారా మీరు? వాడి అటిట్యూడ్ రాంగ్ ఉంటుండొచ్చు, కానీ వాడు ఎవ్రీ ఫ్రైడేనో సండేనో దే విల్ డెఫినెట్లీ ప్రే ద గాడ్. వాళ్ళు వాడి మతం కోసం ఏదో చేస్తుంటారు. సరే వాడు అటిట్యూడ్ రాంగ్, అది వేరే విషయం. కానీ భగవంతుడు లేడని ఎవరు చెప్పాడు? హిందువులే చెప్తారు. నాస్తికులు తయారైన రోజు దేవుడు లేడు నేనే గొప్ప. అరే ఏం గొప్ప? నీకు ఏం తెలుసు? నీ తలకాయ తెలుసా? ఏమి తెలియదు కదా మనకి. ఏది వస్తే అది మాట్లాడటం, ఎంత వస్తే అంత మాట్లాడటం, అలా తయారైంది. అది ఉంటారని కూడా చెప్తుండు. తలకాయ లేకుండా విపరీతంగా రాక్షసంగా ఒక దయ్యాల్లాగా ప్రవర్తిస్తారు, నాస్తిక స్వభావాన్ని కలిగి ఉంటారు. వాళ్ళు మాత్రం నా శరణు పొందరు. అయితే ఏమైతుంది? ఈ జీవం అయిపోయిన తర్వాత అనేక వేల లక్షల జన్మలు అలా నరకంలో ఉండిపోతారు వాళ్ళు. కాబట్టి మనం వాళ్ళ గురించి పట్టించుకోవాల్సింది లేదు. భగవంతుడే మళ్ళీ పాపం వాళ్ళని కూడా వదలడు కదా, ఆయనతో కూడా ఉండాల్సిందే. కాబట్టి ఒక బాబు మూర్ఖంగా ఉన్నాడు అనుకోండి, తెలిసి తెలియని వయసులో ఎంతకు బాగా మొండి పట్టుదల చేస్తున్నాడు, చెప్పి చెప్పి వినకపోతే ఏం చేస్తాడు? ఆడుకుంటాడు. సరే వాడితో పాటు పార్కు వెళ్తారు ఇక, వాడితో పాటు అది ఇది కొనిస్తారు, షాపింగ్ చేపిస్తారు. తప్పదు అయ్యో అని. ఎంత మందలించినా కొట్టినా మళ్ళీ ఏడ్చినా వాడి దగ్గర తీసుకొని భోజనం పెట్టాల్సిందే, తల్లిదండ్రుల బాధ్యత. వానికి ఏం కావాలో అది చూడాల్సిందే. అట్లా మనం ఎంత మూర్ఖత్వంగా పిచ్చిగా చేసి భగవంతుడు లేడని అన్నా, భగవంతుని నిందించిన ఆయన వదలడు కదా. ఎందుకంటే ఆయన కమిట్మెంట్ అట్లాంటిది, మనతోనే ఉంటాడు. నువ్వు ఏ నరక ఉండవలసిందే. హరే కృష్ణ. ఎస్ మాతాజీ ఫాస్ట్. కాబట్టి గాడిద చాకరీ చేసినట్టుగా మనం చేస్తూ ఉండడం. సో ఎందుకు చేస్తున్నాం, ఏం మోస్తున్నాం, అసలు ఏం చేయాలి, భగవంతుడిని తెలుసుకోవాలి. సో భగవంతుడు సాక్షాత్తు మనతోనే జన్మ తీసుకొని వచ్చినా మనం గుర్తుపట్టలేదు. తిన్నావా తాగినాక భగవంతుని కూడా నిందిస్తాం. ఆనాడు 500 సంవత్సరాల క్రితం సో ఏం చేసేళ్ళు? భక్తుల్లాగా ఉన్నారు, జగాయి మతాయి. భగవంతుని గుర్తులే, భగవంతుని తిట్టబోయాడు, కొట్టబోయాడు. అప్పుడు ఆయనతో పాటు నిత్యానంద ప్రభు వాళ్ళని ఆపుతుంటే కృష్ణుడు నిత్యానంద ప్రభువును దాడి చేయబోయాడు వాడు. అప్పుడు కృష్ణుడు ఊరుకుంటాడా? తననంటే ఊరుకుంటాడు. భక్తులు అన్నప్పుడు వెంటనే నాకు తెలియకుండానే ఆయన చేతిలోంచి సుదర్శన చక్రం బయటకు వచ్చేసింది. అప్పుడు భగవంతుణ్ణి మనం తెలుసుకోవాలి అని చెప్పి వాళ్ళని భక్తులుగా మార్చే ఓపిక ఉంటుంది భగవంతుడు. కాబట్టి ఆ శక్తి మనకి కావాలి. హరే కృష్ణ హరే కృష్ణ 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 హరే రామ. ఎస్ చతుర్విధా భజంతే మహాం జనా సుకృతినోర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ భరతర్షభ. కాబట్టి ఎవరెవరు భగవంతుని ప్రార్థిస్తారో తెలియజేస్తా ఉన్నారు. ఎవరెవరట? 4 రకాలు: ఆర్తి, జిజ్ఞాసి, అర్థార్థి, పరతత్వ జ్ఞానాన్ని తెలుసుకునేవాడు. అంటే ఆపదలో ఉన్నవాడు భగవంతుని ముక్తుడు. మనకు తెలుసు కదా, రోజు గుర్తుకు రాకపోయినా కష్టాలు వచ్చినప్పుడు, ఆరోగ్య సమస్యలు వచ్చినప్పుడు భగవంతుని ముక్తుడు. అర్థార్థి, బాగా బీద స్థితి, డబ్బులు లేవు, డబ్బులు కావాలి, అవసరం, ఏదో పని ఉంది, డబ్బులు చెందట్లేదు, అప్పుడు భగవంతుడు గుర్తుకొస్తాడు. 3వది జిజ్ఞాసు, ఏంటి అసలు ఇదంతా శక్తి ఏంటి, నేను నాలెడ్జబుల్ కావాలి, గ్రేట్ కావాలనుకుంటాడు. 4వ వాడు అసలు భగవంతుడు ఎవరు, నేనెవరు, నా నిజమైన స్థితి ఏంటి. 4 భగవంతుని ముక్తారు. కానీ ఎవరు శ్రేష్ఠుడు? నేనెవరు, భగవంతుడు ఎవరు, భగవంతుడికి నాకు సంబంధం ఏంటి పునరుద్ధరించుకొని భగవంతుడే ధ్యేయంగా తెలుసుకొని భక్తి చేసేవాడు భగవంతుణ్ణి ముఖ్యులంట. మిగతా వాళ్ళు పర్వాలా, అసలు నాస్తికుల కంటే నయం, కానీ భగవంతుని ఆపదలో ఉన్నాం, కాస్త మన బడలిక తీరింది, ఎస్, కానీ ఏం చేయాలి? నేను మంచిగుండి మళ్ళీ భగవంతుని భక్తి చేయాలని తెలుసుకోవాలి. ఆరోగ్యం గురించి ముఖ్యం, ఆరోగ్యమైంది, మరి ఏం చేయాలి? భగవంతునికి శరణాగతి పొందాలి. నాలెడ్జ్ వచ్చి ఏం చేసినాం? భగవంతుని పొందాలి. అట్లా ఎన్నో చరిత్రలు మనకు ఉన్నాయి కదా. ఆనాడు గజరాజు సో నీళ్ళల్లో దిగినప్పుడు
ఆ ముసలి పెట్టే బాధ భరించలేదు. భక్తుడు పెదరాజు, ఇంతకు ముందు జన్మలో కూడా భక్తుడు, ఏదో కొంత కర్మ వలన అలా ఏనుగులాగా వచ్చిన భక్తి భావం ఉన్నది. ఇక్కడ మహా పరమాత్మ శ్రీహరి అని అలా ఆ కష్ట సమయంలో కూడా తన తొండంతో ఒక లోటస్ ని సమర్పించి కొలిచాడు. పరుగు పరుగును వచ్చి భగవంతుడు కాపాడి. అట్లనే ద్రౌపది మాత అలాంటి వస్త్రాపహరణం చేస్తున్నప్పుడు ఏమీ చేయలేని పరిస్థితుల్లో ఓడిపోయి నిస్సాయంగా పాండవులు ఉంటే, సో వాళ్ళు దుశ్శాసనులు దుర్మార్గంగా వ్యవహరిస్తుంటే ఇంకా ఎంతసేపు గట్టిగా పట్టినా ఆగల, చీర వస్త్రం ఆగలేదు, తన వల్ల కాలే. కృష్ణ అని చేతులు ఎత్తగానే కృష్ణ వచ్చి అనంతమైనటువంటి వస్త్రాన్ని ఇచ్చిన మనకు తెలుసు. అట్లనే శుకముని భగవంతుడి యొక్క భక్తుడు, ఆయన అంతా తెలుసుకున్నాడు శివుని నుంచి కృష్ణుడు ఎవరు ఏందని. ఈ మాయా ప్రపంచంలో ఉండబుద్ధి కాలే, వాళ్ళ మమ్మీ గర్భంలోకి వెళ్ళాడు కదా, 16 వెళ్ళేది బయటకు వస్తలేదు. వాళ్ళ అమ్మకి చాలా కష్టంగా ఉంది. వేదవ్యాసుడు కోరిక మేరకు కృష్ణుడు, శిఖా నీకేం టెన్షన్ లేదు, ఈ మాయా ప్రభావం నీ మీద పడదు, రమ్మని ఆయన్ను ఆహ్వానిస్తే మహా పరమహంస అయ్యారు కదా. పరీక్షిత్ మహారాజుకు 7 రోజుల్లో చచ్చిపోతావు అన్నటువంటి ఆ శాపం ఉన్నప్పుడు, ఎట్లా మరి నేనేం తెలుసుకోవాలి, 7 రోజుల్లో చచ్చిపోవడం కంపల్సరీ అయినప్పుడు అన్నప్పుడు శుకముని కలవమంటే శుకముని ఆయన కూర్చోబెట్టుకొని మహానుభావులందరికీ శ్రీమద్ భాగవతాన్ని బోధించాడు. అట్లనే ధ్రువ మహారాజు చిన్ని వయసులో వాళ్ళ చిన్నమ్మ పట్టించుకోవట్లేదు పినతల్లి అని, సో తల్లి కోరిక మీదకు భగవంతుని అడుగుమంటే అలా అడవిలో తపస్సు చేసి భగవంతుణ్ణి పొంది, సో ధ్రువ మండలాన్ని కానుకగా పొంది. సో అట్లనే విభీషణుడు కానీ, సుగ్రీవుడు కానీ, మిగతా శౌనకాది మహామునులు, సూతుడు కానీ వాళ్ళందరూ భగవంతుని పొందారు. అంటే దేని కొరకు ప్రార్థించారు? కొందరు ఆరోగ్యం కోసం, ఆపద కాపాడడానికి, రకరకాల వాళ్ళ నుంచి. కానీ భక్తి కొరకు భగవంతుని ప్రార్థించినప్పుడు మనలో ఆ స్పష్టత భగవంతుడు మనకు హెల్ప్ చేస్తాడు. మిగతా అన్ని సందర్భాలు హెల్ప్ చేస్తాడు. అది భగవంతునికి అతి తేలికైంది. కానీ ఆయన్నే కావాలని, ఆయన తత్వం కావాలని, ఆయన ఆనందం కావాలని కోరుకోవాలి. అలా మనం నిత్య పరతత్వ జ్ఞానంలో వెళ్ళాలి. అలాంటి దాంట్లో అన్వేషణలో మనం ఉండాలని సూచిస్తున్నాడు భగవంతుడు. హరే కృష్ణ హరే కృష్ణ. తేషాం జ్ఞాని నిత్యయుక్త ఏవ భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్వర్తమహం సచ మమ ప్రియ. వీరిలో సంపూర్ణ జ్ఞానము కలిగి సదా భక్తి సేవలో నియుక్తుడై ఉండేటి వాడు అత్యంత ఉత్తముడట. సో టెంపరీగా అప్పుడప్పుడు అవసరానికి కొంచెం ముఖ్యవాడు పర్వాలా, కానీ ఎవరు భక్తి భావంతో ఎప్పుడు భగవంతుడు నావాడు, నేను భగవంతుడి వాడిని అనుకొని ప్రేమతో భక్తితో ఎవరమైతే భగవంతుణ్ణి ఎప్పుడు భక్తి చేస్తామో వాడు అత్యంత ఉత్తముడని ప్రకటిస్తున్నాడు. ఎందుకంటే నేను అతనికి మిక్కిలి ప్రియతడును, అతడు నాకు మిక్కిలి ప్రియతముడు అంటున్నాడు. వీఆర్ క్లోజ్ టు ఈచ్ అదర్, బెస్ట్ ఫ్రెండ్స్ అని చెప్తున్నాడు. మనము భగవంతుడి బెస్ట్ ఫ్రెండ్స్ గా మారదాం. భగవంతుని వైపు దృష్టి కేంద్రీకరిస్తూ మన పనులు చేద్దాం. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. బహూనాం జన్మనామంతే సారీ జ్ఞానవాన్మాన్ ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. చూడండి, జ్ఞానవంతుడైన వాడు, నిజమైన జ్ఞానం ఏంది? నేను గ్రేట్ కాదు, భగవంతుడు గ్రేట్ అని తెలుసుకోవడం. అనేక జన్మ మృత్యువులు అలా జన్మ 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 జన్మలను సంస్కారం చేసుకుంటూ ఉత్తమ గతిని పొందుతూ మనం వచ్చినప్పుడు అప్పుడు మనం తెలుసుకోవాలి ఏమి? కారణుడు భగవంతుడు. సర్వకారణుడిగా తెలుసుకొని సమస్తము భగవంతుడు అని తెలుసుకొని శరణు వచ్చాలి. ఎట్లాగైతే ఆనాడు గోపాలురు మామూలు వాళ్ళు కాదది. 1000 జన్మలలో తపస్సు చేసి భగవంతుడు భూమి మీదకి వస్తుందంటే ఆయనతో పాటు వచ్చినటువంటి మహా ఋషులు మునులు వాళ్ళందరూ. సో వాళ్ళు డాన్స్ చేసిండ్రు, ఏదో చేసిండ్రు, వాళ్ళు కాదు, వాళ్ళు తెలుసు భగవంతుడు దేవుడు అని సేవ చేశారు భగవంతుడికి. భగవంతుడు వాళ్ళందరూ అలా చేసినప్పుడు భగవంతుడి వయసు 8 సంవత్సరాలు, వాళ్ళంతా చాలా పెద్దవాళ్ళు. కాబట్టి ఆయన అత్యున్నత పరిపూర్ణమైన భక్తి భావంతో తప్ప వేరే భావం లేదు. వాళ్ళు సంపూర్ణంగా శరణాగతి పొందిన వాళ్ళు. ఎందుకంటే దే నో, ఆ కాలంలో ఉన్న ఓన్లీ మనుషులు వాళ్ళు గోపాలరే కాదు కదా, దూడలు ఆవులు అవన్నీ కూడా తెలిసిపోయింది వాటికి. అలా వచ్చినారంటేనే భగవంతుడితో పాటు వచ్చిండు వాళ్ళందరూ. ఎట్లాగైతే ఒక సీఎం గారు పిఎం మన ఊరికి వస్తే ఆయనతో పాటు 100-200 మంది వస్తారు. సెక్యూరిటీ కాదు, పెద్ద పెద్ద ఆఫీసర్స్ ముందే వచ్చి అంతా ఒక సిస్టమ్ ఏర్పాటు చేస్తారు. ఆయన వెళ్ళేదాకా ఉండి వెళ్ళిన తర్వాత కూడా రిలీజ్ చేసేసి వెళ్తారు. మనకు కనబడకపోవచ్చు, తెలియకుండా ఎంతమంది ఉంటారు మా పార్టీలో. అట్లా భగవంతుడు ఎక్కడికి వెళ్ళినా ఆయనతో పాటు ఆయన బృందం వచ్చి ఆయనతో పాటు ఆ ఆనందాన్ని ఆ సేవను చేసి వెళ్తారు. అది మనకేం తెలియకుండా ఏదో మనం కామెంట్ చేస్తూ ఉంటాం, క్రిటిసైజ్ చేస్తూ ఉంటాం. అది కాదు, మనం ఆ స్థితికి ఎట్లా చేరుకోవాలో నేర్చుకోవాలి. హరే కృష్ణ.
ఎస్. కామైస్తైస్తైర్హృత జ్ఞాన ప్రపద్యంతేన్యదేవత తం తం నియమమాస్థాయ ప్రకృత్యా నియతా స్వయా. చాలా క్లియర్ గా చెప్తున్నాడు భగవంతుడు. విషయ కోరికలు మనకు అన్ని అవే కదా, ఇది కావాలి అది కావాలి, కోరికలే ఎప్పుడు మనకి. ఏది ఉన్నా ఇది కాదు, ఇంకోటి కావాలి, ఏదో కావాలి. అలా విషయ కోరికల జ్ఞానం చే అపహరించబడిన వారు ఇతర దేవతలకు శరణు ఉంటారు. ఇతర దేవీ దేవతలందరూ భగవంతుడి రిప్రజెంటేటివ్స్. ఎట్లా అన్ని పనులు చేయడానికి. సో భగవంతుడు ఆయా దేవతలకు ఆ శక్తిని ఇచ్చి ఇన్ఛార్జ్గా ఇచ్చినారు. సూర్యుడి పని సూర్యుడికి, ఇంద్రుడు, పరణుడు, కుబేరుడు, సో యమ, ఇలా అందరికీ ఇవ్వబడినాయి ఛార్జెస్. వాళ్ళందరూ చాలా శక్తివంతులు, భగవంతుడి యొక్క రిప్రజెంటేటివ్స్ గా మనందరినీ కాపాడుతుంది. మనం ఏం చేస్తాం, వాళ్ళని ఎప్పుడు సతాయిస్తూ వాళ్ళ పని వాళ్ళు చేయించుకోకుండా ఇది కావాలి అది కావాలి ఇది కావాలి అది కావాలని చేస్తారు. వాళ్ళు మనకి కొన్ని వరాలు ఇస్తారు కూడా, ఎందుకు పవర్ ఉంది భగవంతుడి ద్వారా తీసుకొని వాళ్ళు మనకి ఇస్తారు. ఎందుకు, మనం మరింతగా భగవంతుని భక్తి చేయడానికి తప్ప సో దాంట్లో బిజినెస్ చేయడానికో దాన్ని బేస్ చేసుకొని మనం ఇంకా కింది స్థాయికి దిగజారడానికో కాదు. కాబట్టి ఇతర దేవతలకు కూడా శరణు పొందినప్పుడు ఆ గుణాలను బట్టి పూజ చేస్తూ ఉంటామట మనం. కాబట్టి ఆ సర్వ దేవతలను పూజించేవారు సత్వగుణంలో ఉంది. మనుషులని గొప్ప వాళ్ళుగా చేసి వాళ్ళనే ఆరాధిస్తుంటారు, ఇంకా మనుషులకు ఫోటోలు పెట్టి సో పాలాభిషేకాలు ఏదో చేస్తుంటారు కదా, వాళ్ళంతా రజోగుణంలో. ఇంకా భూత ప్రేతాలను చీకట్లో పూజలు చేస్తుంటారు కొందరు, అవి ఇవి అని, వాళ్ళంతా కూడా నరకానికి వెళ్తారు. సో అదంతా కూడా లో లెవెల్ థింగ్. కాబట్టి తమో గుణంలో ఉన్న వాళ్ళు అట్లా చేస్తారు. కాబట్టి ఈ మూడింటిని దాటి దేవాది దేవుడు కృష్ణుడే పూజనీయుడు, మిగతా దేవీ దేవతలు అందరూ ఖుషి అయిపోతారు. ఫర్ ఎగ్జాంపుల్ మన ఇంటికి ఒక ఇన్విటేషన్ కార్డు తీసుకొని వచ్చిన అనుకోండి, మనది జాయింట్ ఫ్యామిలీ అనుకోండి, ఇంట్లో పెద్దవాళ్ళు ఒక ఆయన తాతగారు ఉన్నారనుకో, ఆయన వచ్చి అందరి తరపున తాతగారి పేరు రాసి తాతగారికి కార్డు ఇస్తే ఇంట్లో పిన్న పిల్లల నుంచి పెద్దవాళ్ళకి ఇచ్చినట్టేనా కాదా? ఒక్కొక్కరికి ఇవ్వాల్సిన అవసరం లేదు కదా. సో అట్లా భగవంతుడు దేవాదేవుడు అందరికీ తెలుసు వాళ్ళు దేవతలు. కృష్ణ అంటే చాలా అందరూ హాయిగా అవుతారు, హాయితారు. ఇప్పుడు కృష్ణ భక్తుడు అయ్యాడు, కానీ మనకు కాన్షియస్నెస్ ఉండదు. హైయెస్ట్ ఫిలాసఫీ ఇస్ కృష్ణ, అందరికీ తెలుసు. మనమేం టెన్షన్ ఏం అక్కర్లా. వి షుడ్ వర్షిప్ కృష్ణ. అందరి పట్ల విధేయత ఉండాలి, గౌరవం ఉండాలి. బికాస్ అసలు మనుషుల్ని జీవుల్ని గౌరవించాల్సి వచ్చినప్పుడు దేవీ దేవతలందరినీ ఖచ్చితంగా గౌరవించవలసిందే, ప్రేమించవలసిందే. కానీ హైయెస్ట్ డివోషన్ చేయవలసింది, భక్తి చేయవలసింది, మనం వందనం చేయవలసింది, పూజ చేయవలసింది కృష్ణకి అని తెలుసుకోవాల్సిన అవసరం ఉంది. యో యో యాం యాం తనుం భక్త శ్రద్ధయా అర్చితుమిచ్చతి తస్య తస్యాచలాం శ్రద్ధాం తామేవ వేదామ్యం. ప్రతి హృదయంలో ఉంటాడు పరమాత్మ రూపంలో భగవంతుడు. ఎవరైనా ఒక దేవతని మనం పూజించి కోరుతాం అనుకోండి, కాబట్టి ఆయనలోనే ఆ శ్రద్ధను స్థిరం చేసి ఆ కోరిక నెరవేర్చేటట్టు మనం ఇంకా కొంచెం ముందుకు వెళ్ళేటట్టు ఒక కాన్ఫిడెన్స్ ఇవ్వడానికి అది చేస్తాం. ఎగ్జాంపుల్, మనం వెళ్తూ ఉంటే ఒక చోట షాప్లో చాక్లెట్ తీసుకుంటున్నాం, చిన్న బాబు అనుకోండి, ఆ డబ్బులు ఎవరు ఇస్తారు? వాళ్ళ డాడీ పే చేస్తాడు తర్వాతో ముందో. సో షాప్ ఓడే ఇస్తున్నాడని వీడు అనుకుంటాడు. అట్లా కాదు కదా, దాని వెనకాల డబ్బులు ఇస్తే వాళ్ళు ఉంటారు. అట్లా ఆయా దేవీ దేవతల ద్వారా మనకు ప్రసన్నం జరుగుతుంటది. బట్ ఫిలాసఫీ ఇస్ కృష్ణ ఓన్లీ. కృష్ణ ఒక పర్మిషన్ లేకుండా ఏ దేవీ దేవత ఏ పని చేయరు. వాళ్ళకి తెలుసు ఏం చేయాలి, ఎట్లా చేయాలని. కాబట్టి మనకు తెలియకుండా మనం వాళ్ళని కూడా నెగిటివ్ సైడ్ వచ్చే ప్రయత్నం చేస్తాం. అందరినీ ప్రార్థిస్తూ కృష్ణ భక్తిని ఇవ్వమనే అడగాలి, ఇంకేం అడగకూడదు. హరే కృష్ణ. ఎస్, డైరెక్ట్ గా వెళ్దాం. అలా శ్రద్ధను పొందిన వాడే మనుషుడు ఏదైనా ఒక దేవతారాధన చేపట్టి తద్వారా కోరికలను తీర్చుకుంటాడు. కానీ వాస్తవానికి వరాలన్నీ నా చేత ఉసుకబడతాయి. ఎగ్జాంపుల్, రైతు బంధు, ఊర్లలో ఉండే పింఛను అన్నీ వస్తాయి అనుకోండి, మన ఊర్లలో పంచుతారు. అంటే మన ఊర్లో ఉండే విఆర్ఓ వాళ్ళ ఇంట్లో నుంచి వస్తాడా, లేకపోతే ఆఫీసర్ మన ఇంట్లో మండల ఆఫీసర్ నుంచి ఇస్తారా? అవి మళ్ళీ సీఎం ఫండ్ నుంచో గవర్నమెంట్ నుంచి రావాలి కదా, పిఎం నుంచో సెంట్రల్ గవర్నమెంట్ నుంచో, అవునా కదా? అట్లనే ఆయా దేవీ దేవతలు ఇచ్చేదంతా భగవంతుడి యొక్క శక్తి ద్వారా మన కర్మ ఫలితాన్ని అనుసరించి వస్తుంది. కాబట్టి డైరెక్ట్ ఫిలాసఫీ కృష్ణ అని మనం తెలుసుకోవాలి. అంటే అల్పబుద్ధి కలిగిన మనమును దేవతలను పూజిస్తూ ఉంటాం, అక్కడికే ఆగిపోతాం. వాళ్ళని పూజించి ఏమడగాల? కృష్ణ భక్తిని ఇవ్వండి, ఆ చంచలత్వం లేని స్థితిని ఇవ్వండి అని అడగాల. కానీ వారు ఒసగే ఫలితాలు అల్పాలు, తాత్కాలికమై ఉంటాయి. దేవతలు పూజించేటోళ్ళు దేవతాలోకాలకి పోతారు. నా భక్తులు మాత్రం అంత్యంలో అంటుడు వదిలిపెట్టేది ఏం లేదు, చాలా చక్కగా జీవిస్తాం. మన ప్రయాణం ఎప్పుడు అయిపోతుందో, ఎప్పటి వరకు హాయిగా ఉంటామో, తరువాత నా దివ్యలోకానికి, వైకుంఠానికి, ఒకసారి వైకుంఠానికి వెళ్తే ఇంకెక్కడికి వెళ్ళాల్సిన అవసరం లేదు. పర్మనెంట్ గా అత్యున్నత స్థితి, అత్యున్నత ఆనందము, దేవాది దేవుణ్ణి ప్రత్యక్షంగా చూస్తూ ఆయన సేవ చేసే మహాభాగ్యం లభిస్తుంది. దానికి అందరూ ఎలిజిబులే. కేవలం కృష్ణ భక్తి చేస్తే ఇక్కడ ఉన్న కోరికలు నెరవేరుతాయి, చాలా హాయిగా ఉంటాం.
అక్కడ కూడా పరమపదాన్ని పొందుకుంటాం. హరే కృష్ణ హరే కృష్ణ కృష్ణ కృష్ణ. ఇతర దేవీ దేవతలందరికీ తెలుసు, వాళ్ళు వాళ్ళ ప్రకారం చేస్తారు. నన్ను సంపూర్ణంగా ఎరుగని మందబుద్ధులు దేవాది దేవుడినైన కృష్ణుణ్ణి తొలుత నిరాకారుడు ఉంటాడు, తర్వాత ఈ రూపానికి వచ్చిండు అని చెప్తా ఉంటారు. అల్ప జ్ఞానం వలన ఏది పడితే అది మాట్లాడతాం మనకు. కాబట్టి నాశరహితము అత్యుత్తమము అవున ఆ దివ్య భావాన్ని మనం తెలుసుకోలేము. మన గురించి చెప్తుండు, నువ్వు మూర్ఖుడు అంటే మనం బాధపడతామని ఎవరో మందబుద్ధులు అంటారు. మనం మందబుద్ధే కదా. ఎట్లాగంటే ఒక బావిలో కప్పలాగా అనమాట. ఒకనొకప్పుడు ఒక బావిలో ఒక కప్పు ఉందట, మూల మూలన తిరిగి ఎగురుతూ మొత్తం నాకు బావి గురించి అంతా తెలిసిపోయింది, ప్రపంచం అంటే ఇదే అనుకుంది. అనుకోకుండా ఒకసారి పెద్ద వరదలు వచ్చాయి, ఎక్కడి నుంచో సముద్రం నుంచి ఉప్పొంగి వచ్చేసి నదుల ద్వారా ఈ బావిలోకి ఒక కప్పు వచ్చింది. ఇక అది గెస్ట్ కదా, వెల్కమ్ చేసింది. ఈ కప్ప వెల్కమ్ చేసి కూర్చోబెట్టి, మిత్రమా నేను కూడా కప్పను, ఈ ప్రపంచాన్ని చిన్నప్పటి నుంచి చూశాను, ప్రపంచం అంటే ఇదే, నీకు మూల మూల చూపిస్తానంటే దానికి ఏం చేయాలని అర్థం కావట్లేదు. ఎందుకు నవ్వుతున్నావు అంటే, ఇది ఎంత చిన్న బావి, నువ్వు ఇక్కడ ఉండి నువ్వు ఇది అనుకుంటున్నావు, ప్రపంచం చాలా పెద్దది కదా, నేను సముద్రంలో ఉండి వస్తుంది. సముద్రమా ఎంత ఉంటుంది అది, ఈ బావిలో సగం ఉంటుందా, బావిలో ముప్పావులు ఉంటుందా అని ఇది బావితోనే పోలుస్తుంది. ఇంకా అట్లా మనం కూడా తెలిసిందే, ఇంకా ఎస్ ఐ నో ఎవ్రీథింగ్. అరే అనంత విశ్వం, ఆ విశ్వానికి విశ్వాధిపతి భగవంతుడు ఉన్నాడు. అతి సూక్ష్మం, మనం అతి సూక్ష్మం. కాబట్టి అది తెలుసుకోవాలి మనం. మనకే తెలిసిందని తెలుసుకోవడం కాదు, అల్పజ్ఞులం మనము. కాబట్టి మందబుద్ధి మనకు ఉన్నది. అది కాకుండా అనంత విశ్వానికి విశ్వాధినేత ఎక్కడో లేడు, ఇక్కడ ఉన్నాడు. మళ్ళీ ఆయనకు నీకు సంబంధం ఏంటి? ఆయన నిన్ను, నీ కోసం ఆయన ఎప్పుడు ఉంటాడు. ఎంత భాగ్యం అండి. దేవాది దేవుడు కృష్ణుడు నంబర్ 1, ఆ దేవుడు నీలో ఉన్నాడు నంబర్ 2. ఉండి మళ్ళీ నిన్ను సతాయించడానికి ఉన్నాడా, నిన్ను శిక్ష చేయడానికే కాదు, నిన్ను అత్యద్భుతమైన ఆనందం తీసుకోవడానికి ఉన్నాడు. ఎంత భాగ్యం ఇది. ఇది మర్చి మనం ప్రపంచంలో దీనావస్థలు జీవిస్తూ ఉంటాము. హరే కృష్ణ. ఎస్, మూఢులకు మరియు అజ్ఞానులకు నేను ఎన్నడూ నువ్వు వ్యక్తం కాను, వారికి నేను నా అంతరంగ శక్తి కప్పబడి ఉంటుంది. అంతే కదా, లోపల దాగి ఉంటాడు. ఎప్పుడు ఇలా మనకు కొంత ఆలోచన వచ్చి, ఎట్లా సౌభాగ్యమో, ఎక్కడ ఆన్లైన్లో చూసామో, కలిసాం, కనీసం భగవంతుని గురించి చర్చిస్తున్నాం. లేకపోతే ఈ గంట సేపు పడుకుంటాం, ఈ గంట సేపు ఇంకేదో పని చేస్తాం, టీ కాఫీ తాగుతామా, ఇంకేమో చేస్తామా. ఇప్పుడు కూడా తాగుతున్నారా, ఏం చేస్తున్నారో తెలియదు. వీడియోలు అయితే ఆన్ చేయటం లేదు, చేయాలా. వీడియో ఆన్ చేయకపోతే మనసు చంచలం ఆడబెడతాం, ఏదో చేస్తాం, మళ్ళీ లాభం లేదు, ఇంకా నష్టమే జరుగుతుంది. కాబట్టి అట్లా వీలైనంత వరకు అటెంటివ్గా, తెలిసి తప్పు చేయకూడదు. కాబట్టి అజుడు భగవంతుడు, పుట్టుక లేదు, నాశనం లేదు, ఏమి వస్తే అది మాట్లాడటం లేదు. భగవంతుడు సర్వాంతర్యామి, హీ నోస్ ఎవ్రీథింగ్. ప్రతి జీవి యొక్క ప్రతి విషయం తెలుసు ఆయనకి. పూర్తి పాస్ట్ టెన్స్ తెలుసు, ఫ్యూచర్ టెన్స్ తెలుసు, ప్రజెంట్ టెన్స్, ప్రతి ఒక్కరిది ప్రతి క్షణం తెలుసు. కాబట్టి అర్జున, దేవదేవుడనైన నేను అంటున్నాడు, మళ్ళీ చెప్తున్నాడు ఆయన కాన్ఫిడెన్స్. గతంలో జరిగిన సమస్తం, ప్రస్తుతం సర్వం, భవిష్యత్తులో అన్నింటినీ తెలుసుకుంటా నేను. నాకు తెలుసు, జీవులందరినీ నేను తెలుసుకుంటా, నన్ను ఎవరు తెలుసుకోడు కదా అని బాగా చెప్తున్నాడు. ఎస్, మనం ఉన్నాం కదా కృష్ణ, ఇక్కడ ఉన్నావు, నువ్వు నన్ను నడుపుతున్నావు, అంతా వ్యాపించావు. ఎస్, నువ్వు అలాగే అందంగా సుందరంగా ఉన్నావు, నిన్ను తలుచుకొని ప్రార్థన చేస్తా, కృష్ణ కృష్ణ హరే కృష్ణ అని మనం సరెండర్ కావాలి. ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వ మోహ నిర్ముక్త భజంతే మాం దృఢవ్రత అంటున్నాడు. 28th శ్లోకాలో చాలా క్లారిటీ ఇస్తున్నారు. పూర్వజన్మలందు ప్రస్తుత జన్మలో పుణ్యకర్మాలను చేయించు పాపాలను నశింపజేసుకున్న మనుషులు ద్వంద్వ మోహాలు, ద్వంద్వం, ఎప్పుడు ద్వంద్వంలో ఉంటాం. అయ్యయ్యో అంటాం, అప్పుడే హాహా అంటాం, కొంచెం లాభం, ఓ సూపర్, నేనే ఇంకా ఇష్టమున్నట్టు వ్యవహరిస్తాం. కొంచెం భయము, కొంచెం ఇబ్బందో, అయ్యయ్యో ఇంకా భూమి అంతా మనమే ఎత్తుకున్నట్టు. ఈ ద్వంద్వం ఉండదు ఎప్పుడు. అయితే గర్వం, పొంగిపోవడం, కుంగిపోవడం, దీని నుంచి బయటపడాలండి. ఇంత కామన్ ఇది. చిన్న చిన్న కష్టాలు వస్తే చిన్న చిన్నగా అనుకూలంగా ఉంటుంది, అనుకూలంగా ఉండడం భగవంతుడు ఉంటుంది, కష్టాలు వచ్చినప్పుడు మన కర్మ ఫలితం. కాబట్టి ఇది తెలుస్తూ తెలుస్తూ ఎప్పుడు భగవంతుడిని. ఎస్, థ్యాంక్ యూ గాడ్, కొంత అవకాశం వచ్చింది, మరింత భక్తి చేస్తాను. అయ్యో కష్టం వచ్చింది, నేను ఇంతకంటే పెద్ద దౌర్భాగ్యం ఏది చేసి ఉంటా, అది కర్మఫలితం చిన్నగా ఇచ్చినావు నాకు, ఓకే దీని నుంచి నేను నేర్చుకుంటా, భగవంతుడా నాకు ఆ శక్తిని. ఎస్, ఇట్లనే మనం వెళ్ళాలి. అదర్వైజ్ మరింత తప్పులు చేస్తాం, దేవుని నిందిస్తాం, ప్రభుత్వాన్ని నిందిస్తాం, నీ ప్రతి కష్టానికి నీ వైఫల్యాన్ని కూడా తల్లిదండ్రులు నిందిస్తాం, మన ఫ్యామిలీ బాగాలేదని, ఇంకో ఇంట్లో ఉడితే బాగుండేది అనిపిస్తుంది, ఏదేదో అనిపిస్తుంది. నో, యు ఆర్ యూనిక్. నీకు ఆ విషయంలో భగవంతుడు పూర్తి న్యాయం చేసిన తెలుసుకోవాలి మనం. హరే కృష్ణ. ఒకటి దృఢమైన వ్రతంతో అలా భగవంతుడి సేవలో నెలకొంటారని చెప్తూ ఉన్నాడు. 30 శ్లోక మాతాజీ.
సాధిభూతాధిదైవం మాం సాధియజ్ఞం చ ఏ విదుః ప్రయాణ కాలేపి చ మాం తే విదుర్యుక్త చేతస. చాలా సీక్రెట్ నాలెడ్జ్ చెప్తున్నాడు. ఇంకా ఏందట? ప్రయాణ కాలం ఎప్పుడు ఎప్పుడు వెళ్తాము, వెళ్ళేటప్పుడు భగవంతుని తలుచుకుంటే చాలు. మిగతా టైం అవసరం ఉన్నా లేకపోయినా సమయం అయిపోయింది, ప్రాణం వెళ్ళిపోతుంది, శరీరాన్ని వదులుతుంది, అప్పుడు ఎంత ఈజీ కదా. నో, యూ కెన్ నాట్. మన జీవనం అంతా డబ్బుల గురించి ఊడిగం చేసి చివరి క్షణంలో డబ్బుల గురించి కాక ఇంకేం వస్తుంది ఆలోచన? సంసారం గురించి, హోదా గురించి, కీర్తి ప్రతిష్టల గురించి, ఇల్లు బంగళాల గురించి, ఆస్తి పాస్తుల గురించి జీవనం అంతా మనసు నుండి అదే పెట్టుకొని ఈర్ష్య, ద్వేషం, అసూయ, కోపము, మొండితనము, చిరాకు ఇదే ఉండి చివరి క్షణంలో భగవంతుడు ఎట్లా గుర్తుకొస్తాడండి? కనవాట్. నువ్వు నేర్చుకున్నదే నీకు గుర్తుకొస్తుంది. అందుకే చిన్నప్పటి నుంచి కృష్ణ భక్తి చేస్తూ జీవనం చేయాలి. అద్భుతంగా జీవించు. కృష్ణ భక్తి చేస్తూ జీవించే కృష్ణకి కనెక్ట్ అయి ఉంటుంది. ఆ చివరి క్షణం భగవంతుడు గుర్తుకొస్తాడు. లేదంటే అన్ని ఏది గుర్తుకొస్తే అలాంటి జన్మ మళ్ళీ వస్తుంది. తిండి గురించి ఆలోచిస్తే తిండే వస్తుంది. ఇంకా తిండి అంటే పందిలాగా పుడతాం, ఇంకా ఎప్పుడు తింటూనే ఉంటాయి, వేరే పని ఉండదు. ఇంకా అట్లా కాదు, జీవనం అద్భుతమైంది. కృష్ణ భక్తి స్టార్ట్ చేయాలి. నాకెందుకు అనుకోవటానికి లేదు. సో తెలుసుకొని చేయాలి. నాకు తెలియదండి, తెలియకపోతే ఏం కాదనేది లేదు. తెలియకుండా రోడ్డు మీద పోయినా హెల్మెట్ లేకపోతే పెనాల్టీ పడుతుంది. తెలుసుకోవాలి, నీ బాధ్యత అది. లెఫ్ట్ సైడ్ పోవాలి, నీ బాధ్యత అది. సీట్ బెల్ట్ పెట్టుకోవాలా, నీ బాధ్యత అది. తాగి డ్రైవ్ చేయొద్దు, నీ బాధ్యత అది. నాకు తెలియదండి ఊరుకోరెవడు. అట్లాంటి దేవుడి దగ్గర ఎక్కడ నియమం చాలా కఠినంగా ఉంటుంది. ఇట్ ఈస్ అవర్ రెస్పాన్సిబిలిటీ. అట్లా భీష్ముడు చెప్పిండు కదా. సో ఆయన ఎదుటి పక్షంలో ఉన్నప్పటికీ తెలుసు ఆయన కృష్ణ దేవుడు. అర్జునుడి బాధలతో అలా పడ్డప్పుడు ఆయన గొప్పవాడు కాబట్టి ఆయన ఏ రోజు చనిపోదామంటే ఆ రోజు చనిపోతుంది. ఆ కొన్ని రోజులు అట్లా అంపశయ్య మీద బాణాలతో ఉంటే యుద్ధం అయిన తర్వాత సాయంత్రం అందరూ పాండవులు, మహాబోధులు కృష్ణుడితో పాటు వస్తే ఆయన చెప్తాడు కృష్ణ భక్తి ఎట్లుంటుందని. విష్ణు సహస్రనామాలు చెప్పిండు కదా అప్పుడే. విశ్వం విష్ణురు వషట్కారు భూతభవ్య భవత్ ప్రభు, ఇట్లా 1000 నామాలు చెప్పిండు. కృష్ణుడు ఎవరు, ఎంత భక్తి చేయాలి అని. అట్లా చివరి క్షణంలో భగవంతుడు తలుచుకుంటే నువ్వు దురదృష్టవశాత్తు నీ పూర్వజన్మ కర్మ ఫలితము రాంగ్ ప్లేస్ లో ఉన్నా నువ్వు అటిట్యూడ్ భగవంతుడు వైపు ఉంటే ఉద్ధరించబడతావని భగవంతుడు సూచన చేస్తూ ఉన్నారు. కాబట్టి అలాగ మనం కూడా భగవంతుని భక్తి చేద్దాం. అతి సులభమైంది కృష్ణ భక్తి. హరే కృష్ణ చేస్తూ ఎక్కడ ఏ స్థితిలో ఏ పరిస్థితిలో ఉన్నా నీ పని చేస్తూనే కృష్ణుని తలుచుకుంటూ ఎస్ యార్ హియర్ ఐఎమ్ ఎస్ డివైన్ గా మనం ఆ భక్తిని పెంపొందించుకుంటే ఖచ్చితంగా భగవంతుని మార్గం మారిపోతాం. ధన్యవాదాలు. హరే కృష్ణ. ఎస్, థ్యాంక్ యూ వెరీ మచ్ ఫర్ యువర్ కైండ్ కోఆపరేషన్. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలమ్మా. అందరం కలిసి ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే హ్యాండ్ రైజ్ చేయండి. లాలసా మాతాజీ మాట్లాడండి. ఎస్ మాతాజీ. హరే కృష్ణ. ఎస్ చెప్పండమ్మా. వాయిస్ వినిపిస్తలే, గట్టిగా చెప్పండి. చెప్పండమ్మా. హరే కృష్ణ హరే కృష్ణ కృష్ణ కృష్ణ. లాలస గారు చెప్పండి. నీ వాయిస్ వినిపించట్లేదు మాతాజీ. లాల్సా లాల్సా చెప్పండి ఇవ్వనా చెప్పండమ్మా. సౌండ్ వస్తుంది వస్తుంది, చెప్పండి. పోయింది కదా. వస్తలేదు కదా, తీసేయండి. వినిపిస్తుంది వినిపిస్తుంది, చెప్పండి. ఓకే మాతాజీ, నిన్న నేను మా పిల్లలతో, అంటే ప్రిన్సిపాల్ కదా, నేను పిల్లలతో ఐఐసిటికి వెళ్ళి తిని హైదరాబాద్ లో ఇండియన్ ఇన్స్టిట్యూట్ ఆఫ్ కెమికల్ టెక్నాలజీ విజిట్ ఉండే. అక్కడ ఒక చిన్న పాప కనబడింది నాకు. సో ఇంత చిన్న పాప అబ్బా సైన్స్ కోసం వచ్చింది, నేను అప్రిషియేట్ చేస్తూ ఉంటే ఫస్ట్ బ్యాచ్ స్టూడెంట్ అను మనకు గురూజీ భగవద్గీత చెప్పారు అని గుర్తుపట్టే చాలా హ్యాపీగా అనిపించింది. ఆమె అప్పుడు 4th క్లాస్ 5th ఉండి ఇప్పుడు 7th అయిపోతుందంట. మన స్టార్టింగ్ బ్యాచ్ 6th బ్యాచ్ 7th బ్యాచ్ లో పిల్లలందరూ 1000 మంది జాయిన్ అయ్యారు సమ్మర్ లో. రితికా లాస్యా అని ప్రతి చోట శ్లోకాలు చాలా అద్భుతంగా చెప్పేది అమ్మాయి. సో అట్లా పిల్లలు తొందరగా కనెక్ట్ అవుతారు. సో మనలో కూడా ఆ పిల్లల తత్వం రావాలి, యాక్టివ్ క్రియేటివిటీ,
ఆ భగవంతుని గట్టిగా పట్టుకుని ప్రశ్నించే తత్వం, తెలుసుకునే తత్వం, నడవలే అడ్జస్ట్ అవుతూ ఇలా జీవనం గడిపేస్తుంటాం. మిగతా విషయాలు అడ్జస్ట్ కండి, భగవంతుని విషయాలు అడ్జస్ట్ కాకండి, కాంప్రమైజ్ కాకండి. కృష్ణున్నే చాలా సర్వస్వంగా స్వీకరించండి, అద్భుతంగా ఉంటది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ అందరికి. కృష్ణ ప్రభుజీ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే రామ్ హరే రామ్ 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 హరే హరే. ఎస్, షల్ వి క్లోజ్ సండే? ఓకే మాతాజీ, రేపు ప్రభుజీ తీసుకుంటారు. మళ్ళీ థర్స్డే కానీ ఫ్రైడే కానీ విల్ టేక్. ఓకే, లాలసా మాతాజీ మళ్ళీ హ్యాండ్ రైజ్ చేశారు. చెప్పండి అమ్మా, చెప్పండి, మాట్లాడండి. ప్రభుజీ అప్పుడు రాలేదు, సౌండ్ రాలేదు ప్రభుజీ. చెప్పండి అమ్మా, వినిపిస్తుంది. ఈ మరణ సమయంలో భగవంతుడు ఏం చెప్తాడు అనేది మాకు సౌండ్ ఇక్కడ పోయింది బాబు. ఏం లేదు, మరణ సమయంలో భగవంతుని తలుచుకోవాలి. నువ్వు మరణ సమయంలో కృష్ణాన్ని తలుచుకుంటే కృష్ణ ప్రాప్తి లభిస్తుంది. ఆ మరణ సమయంలో కృష్ణుని తలుచుకోవడానికి గుర్తుకురాడు ఆయన. ఇప్పుడు అభ్యాసం చేయకపోతే, ప్రాక్టీస్ చేయకపోతే. ఎట్లంటే ఒక స్టూడెంట్ రోజు మంచిగా చదవకపోతే ఎగ్జామ్ లో ఆన్సర్ ఎందుకు గుర్తుకొస్తుంది? గుర్తుకురాదు. వాడు చూసే సినిమానే గుర్తుకొస్తుంది. ఏ అబ్బాయి అమ్మాయో బాగా ప్రిపేర్ అయితే ఎగ్జామ్ లో ఆన్సర్ గుర్తుకొస్తుంది. అట్లా మనం కూడా మన పని మనం చేస్తూనే, మనము గృహస్థువా, జాబ్ చేస్తున్నామా, వ్యవసాయమా, వ్యాపారమా, అది చేస్తూనే మనసులో కృష్ణని ఎప్పుడు తలుచుకుంటే మనసు కృష్ణ పైకి వెళ్తుంది. అట్లా చివరి దశలో 100 సంవత్సరాల 98, 99, 101 జీవిస్తాం కదా, అలా వెళ్ళే సమయంలో కృష్ణ గుర్తుకొస్తాడు. కృష్ణ గుర్తుకొస్తే కృష్ణ తీసుకెళ్తాడు. లేకపోతే నువ్వు ఏం గుర్తు తెచ్చుకుంటే అక్కడికి తీసుకెళ్తాడు. ఆయన కూడా వస్తాడు. తిండి మీదే ధ్యాస ఉంటే తిండి తీసే ఆ జీవి వైపు, ఎప్పుడు నిద్రించే లక్షణం ఉంటే అలా ఒక అడవిలో ఉండే ఒక బల్లూకం ఉంటుంది కదా, బేర్ లాగా, అది 12-15 గంటలు పడుకుంటుంది, అదే పని. సో ఎప్పుడు నీళ్ళలో ఉండడం ఇష్టం ఉంటే జలచరం చేపలాగా పుట్టిస్తాడు. అట్లా మనకు తెలియకుండానే మన స్పృహలోకి వెళ్ళిపోతాం. ఏది శాశ్వతం కాదు, పని చేస్తూనే ఉండాలి. కానీ తత్వం కృష్ణ వైపు ఉండాలి. అది అభ్యాసం చేస్తేనే చివరి క్షణంలో కృష్ణ పైకి మనసు వెళ్తుంది. లేకపోతే అసాధ్యమైన విషయం, అతి కష్టమైన విషయం. అది అంత సులభమైనది కాదు. కానీ భగవంతుని పొందడం మాత్రం సులభమైన విషయమే. హరే కృష్ణ మాతాజీ. రాజేష్ ప్రభుజీ అన్మ్యూట్ చేసుకోండి. గురూజీ నమస్కారం. గురూజీ హరే కృష్ణ. హరే కృష్ణ. చెప్పండి. ఇచ్ఛాద్వేష సముత్తేన ద్వంద్వ మోహేన భారత అంటే అర్థమైంది స్వామి? ద్వంద్వమోహేన భారత. ద్వంద్వమోహం అంటే రెండిట్లలో అయితే మనము 2 రకాలుగా అటు ఇటు అవుతుంటాం. అది మనసుకు బంధం చేసుకుంటాం. కొంచెం ఆనందము అంటే అనుకూలమైన వాతావరణంలో ఇది నాది, వీడు నావాడు, ఇది కొంచెం మనం కాగానే వీడు ఎవ్వడు నావాడు కాదు అంటే అప్పటికప్పుడే మార్చుకుంటాం. అది కాదు, కృష్ణానే సర్వం. అంటే మన స్వభావం ఎట్లుంటుంది అంటే, నా కొడుకు నాకు వాడే ఇక సర్వం ఏది పని చేయకుండా అటువైపు పెట్టుకుంటాం మోహంతో. కొంచెం వాడు మనం చెప్పింది లేకపోతే వీడు నావాడు కాదు, అది కూడా మళ్ళీ నెగిటివ్, ఎప్పుడు బాధం పెట్టుకుంటాం. ఈ ప్రపంచం నీది కాదురా అని భగవంతుడు చెప్తుండు. ఇదంతా ఏర్పాటు చేసిండు. అట్లా ఒక ఏర్పాటు మనం జీవనం కొనసాగించు. కృష్ణుడు ఒక్కడే మనవాడు, మనం ఒక్కలమే కృష్ణుడి వాళ్ళం. ఇది మనం గుర్తెరగాలి కదా. 100 సంవత్సరాల క్రితం మనం ఎవరి వాళ్ళం? కృష్ణుడి వాళ్ళమే. ఎక్కడ ఉన్నామో, మనకి ఏ జన్మలో ఉన్నామో తెలియదు కదా. 100 సంవత్సరాల తర్వాత ఎక్కడ ఉంటామో తెలియదు కదా. కృష్ణాన్ని శరణాగతి పొందితే ఆయన తీసుకెళ్తారు. మిగతా వాళ్ళతో సమన్వయం చేసుకుంటూ పని చేయవలసిందేనండి. కానీ బంధం ఏర్పాటు చేసుకుంటాం, మోహబంధంలో ఉంటాం. అయితే ద్వేషము, ఈ నెగటివ్ ఫీలింగ్స్ అన్నా ఉంటాయి, లేదా అనేకమైన అనుబంధం అంటే అటాచ్మెంట్ అని ఉంటుంది. అటాచ్మెంట్ కాదు, భగవంతుడి మీద అటాచ్మెంట్ ఉంది. ఇదంతా భగవంతుడు ఏర్పాటు చేసిందని ప్రేమతో వ్యవహారం చేయాలి తప్ప మనసు భగవంతునికి ఇవ్వాలి. ఇంకా అది చాలా ఇంపార్టెంట్. అది కఠినంగా అనిపిస్తుంది, కానీ అభ్యాసం చేయాలా. నిజం అదే కదా, వాస్తవం అదే. వాస్తవానికి వీళ్ళందరూ మనకు రిలేషన్షిప్స్ కూడా భగవంతుడు కల్పించుడు మన కర్మ ఫలితంగా. 100నే నేను ఎక్కువ అనను, 1,000,000 సంవత్సరాలు అయింది ప్రపంచం పుట్టి కదా. ఎగ్జాక్ట్లీ 100 సంవత్సరాల క్రితం ఎక్కడ ఉన్నాం మనం? మన వయసు 30, 40, 50, 60 ఉంటది కదా. 100 సంవత్సరాల క్రితం ఏంటి మనం లేము, అసలు ఉంటాం. ఎక్కడ ఉంటామో తెలియదు. అది భగవంతుడు చూసుకుంటాడు మన గురించి. తీసుకొచ్చి మన కర్మ ఫలితం ఈ జన్మలో ఇట్లుంచిండు, ఈ విచక్షణ కల్పించిండు, ఇదంతా తెలుసుకునేటువంటి శక్తిని ఇచ్చిండు. తెలుసుకుని భగవంతుని పొందాలంటే భగవంతుని భక్తి చేయాలా. కాబట్టి వీళ్ళందరూ భగవంతుని తత్వంగా గుర్తెరిగి ద్వంద్వం నుండి విముక్తిపడాలా. కొంచెము అనుకూలంగానే ఉప్పొంగిపోయి గర్వంగా వ్యవహరించొద్దు. కొంచెం ప్రతికూలం, ఇబ్బంది కలగంగానే నిందించుకోవద్దు మనల్ని మనం. అది ఎస్, ఇదేదో కష్టం ఉంది, మనల్ని పరీక్షించడానికి వచ్చింది, ఓకే, నో ప్రాబ్లం. మనకంటే దీనమైన పరిస్థితుల్లో 100,000, 1,00,000 కోట్ల మంది ఉంటారండి. యుద్ధాలు జరుగుతున్నాయి కదా, సిరియాలో ఎంత భూకంపం వచ్చే, అక్కడ రష్యాలో వాళ్ళ పరిస్థితి ఎట్లుంటది. మనమైతే సో సేఫ్ కదా, తినడానికి ఇంత తిండి, 4 బట్టలు, ఇల్లు, సంసారం, కుటుంబం ఇన్ని ఉన్నాయి కదా. అయినా ఎప్పుడు ఏడుస్తూనే ఉంటాం కదా.
ఆ, కొంచెం ఉప్పొంగనే కొంచెం డబ్బులు రాగానే ఉప్పొంగిపోతుంది. ఏం లేదు, అది యొక్క మన కర్మ ఫలితంలో భగవంతుడి శక్తిలో సూక్ష్మంగా సముద్రంలో అలలు వచ్చినట్టే అలా వెళ్తూ ఉంటుంది అంతే. కొద్దిసేపు సైలెన్స్ ఉంటుంది, కొద్దిసేపు అలలు వస్తాయి. దాన్ని యాక్సెప్ట్ చేయాలి. తర్వాత చాప్టర్స్ లో కూడా భగవంతుడు చాలా క్లియర్ గా చెప్తాడు. ఆ శక్తిని మనం భగవంతుడి భక్తి చేయడం ద్వారా పెంపొందుతుంది. మనమేం నారాజ్ అయ్యేదేం లేదు. అయ్యో ఎట్లా అని కృష్ణ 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 హరే కృష్ణ చేస్తూ ఉంటే మనసు కృష్ణ ఆ చంచలం నుంచి ప్రశాంతత వైపు వెళ్తుంది. ఇవన్నీ శక్తులు వస్తాయి, ఆటోమేటిక్ వచ్చేస్తాయి అన్ని. ఓకేనండి. హరే కృష్ణ. ఓకే గురుజీ, థ్యాంక్ యూ గురుజీ, ధన్యవాదాలు. కృతజ్ఞతలు, హరే ధన్యవాదాలు గురుజీ, ధన్యవాదాలు. హరే కృష్ణ. Yes, Mataji, shall we close? Vancha kalpatarubhyascha patitanam pavanebhyo vaishnavebhyo namo namaha. He Krishna karunabindhu dhinabandhu jagatpate gopesha gopika kanta radha kanta namostute sapta kanchana gaurangi radhe vrindavaneshwari vrishabhanusute devi pranamami haripriya. Jai Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadhara Srivasadi Gaura Bhakta Vrinda. Hare Krishna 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 Hare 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 Ram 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 Hare Hare Krishna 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 Hare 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 Ram Ram. Hare Krishna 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 Hare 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 Ram Ram. ధన్యవాదాలు. ప్రతిరోజు దయచేసి అటెండ్ కండి. రేపు మళ్ళీ ప్రభుజీ చెప్తారు, మోహన్ ప్రభుజీ. మళ్ళీ థర్స్డే ఆర్ ఫ్రైడే మళ్ళీ మనం కంటిన్యూ చేద్దాం. ధన్యవాదాలు. థ్యాంక్ యూ వెరీ మచ్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఏం చేస్తున్నాం ప్రభుజీ?